ไปขอกับป้อกับแม่เปิ้นก่อนนะ คำเบิดนะ อันขออันละอ่อนไปจ้วยไพคาเน้อเนี่ย ก่อนไฟฟ้าก็มันจะมีอะ เปิ้นก็เอาโกมหลวงเนี่ย ตะเกียงเจ้าพายุตี้เปิ้นสูบนะ สูบอันน้ำมันก๊าซนะ เปิ้นสูบ สูบลูก โต้ก็แจ้งเน้อ ก่อนนะ โกมหลวงนี่แจ้งนะ เปิ้นว่าโกมหลวง ภาษายองว่าโกมหลวง ไปโตยเอาสาวมา แล้วมาจ้วยกั๋นไพคา เป๋นแล็บอะ ยายคุ้ม อันนั้นติ๋มนั่นแหละ แล้วก็ไพ แล้วก็ก่อนเปิ้นมาแอ่วหากั๋นโด เปิ้นแอ่วหากั๋นก็โตป้อไผโตแม่มันนี่ เปิ้นแฟนไผแฟนมัน แล้วก็อู้กั๋นนี่ คนตี้มีแฟนก็นอกกองวนดีดมุลีชิโย ชิโยฟุ้ง สมัยเมื่อก่อนก็ไปแถมวิถีจิตนี่นะ ไปแถมแบบนี่เมื่อก่อนนะ อันเนี้ยศรัทธาเนาะ สุขมีข้าวไว้กิ๋น สุขมีแผ่นดินไว้อยู่ สุขมีกู้นอนนำ สุขมีเงินมีคำ ติ๋มถุงติ๋มไต สุขได้อยู่เฮือนหลังใหญ่มุงกระดาน เนี่ย สุขมีลูกมีหลานนี่ก็มานั่งแวดเฝ้าเน้อ ศรัทธาญาติโยม ลูกหลานก่อนเปิ้นหลายนะ ปุดโตกิ๋นข้าวนี่ม่วนตุ่มลุ่มแหละ ศรัทธา เริ่มก่อนนี่เปิ้นเยียะนากั๋นโดเนาะ เปิ้นไถนา เปิ้น ถ้าไผมีนาก็เยียะนาผ่าเปิ้นโด เหมือนเฮาเลี้ยงควายผ่าอะกะนะ เยียะนาผ่า เฮาก็ได้ข้าวมากิ๋น ขอข้าวมาติ๋มเหล้าติ๋มรองก็ปอดีละเนี่ย อันนี้สุข อันเมืองคนเด้อ แต่เอาถึงไหนอะ โอ้ ยังไปตังหน้าเด้อตวย อัตถิสุข หมายถึงสุข อันสุขเกิดจากการมีทรัพย์ นี่นะ มีทรัพย์สินเงินทอง เฮามี เฮาบ่ได้ไปกู้ไปยืมหาไผ ก็มีปออยู่ปอกิ๋นเนี่ย มันจะว่านักล้ำเหลือไป อี้นะ เฮาจับจ่ายทรัพย์ของเฮาเนี่ย ทรัพย์มาด้วยความบริสุทธิ์ใจ๋ เฮาหามาได้โดยน้ำพักน้ำแรง เรียกว่าสัมมาอาชีโว เฮาบ่ลักบ่จกของไผมากิ๋นมาตาน เรียกว่ามาโดยชอบ นี่ อันนี้ข้อตี้ 1 นะ ข้อตี้ 2 เปิ้นว่า โภคสุข โภคสุขนี่นะ ก็หมายถึงว่าสุขอันเกิดจากการใจ๊จ่ายทรัพย์ หื้อเกิดประโยชน์แก่ตนเอง หรือว่าสร้างประโยชน์สุขต่อบุคคลอื่นในสังคม นี่ เฮามีนัก เฮาก็ เวลาพี่น้องจาวบ้านเฮาตุ๊กข์ยากไร้เข็ญใจ๋ก็แบ่งบ่ายเนาะ เปิ้นว่าแบ่งปัน แบ่งปันหื้อเปิ้นพ่องเอ้ยนะ หื้อประโยชน์แก่บุคคลอื่นพ่อง เฮามีเต้าแล้วเอ้ยเนาะ จะเปิ้นน้ำท่วมน้ำนอง เฮาก็จ้วยเปิ้น ปัจจัยสี่ อุปโภคบริโภค เงินคำกำแก้ว มีข้าวมีของ เอาสตางค์น่ะเป๋นแก้วสารพัดนึกนะ เอาไปจ้วยเหลือเปิ้นน้ำท่วมน้ำนองก้าอี้นะ น้ำนองมันก็แห้งไป บ่ได้ฮบกับขี้โละขี้เปอะแถมแล้ว หลวงเอ้ย มาลุกในมาล้ำเหลือ ขี้โปะขี้โละนี่นะ โธ่ แหมหน่อยกั๋นจะว่าเฮากวัดออกมาได้ว่าใส่โสนนี่ ถ้าจะเหมาะเน่อ แล้วจะเป๋นปุ๋ยตี้จะ ขี้โละขี้เปอะนี่นะ อันเนี้ย ศรัทธาญาติโยมเนาะ จ้วยน้ำท่วมน้ำนอง ข้อตี้ 3 ข้อตี้ 3 อนันสุข นี่ มันมีนอหนูและนอเณรน่ะ อนันสุข ก็หมายถึงสุขจากการไม่เป็นหนี้ เนี่ย โอ้ ดีแต๊ๆ ปิ้นหนี้นี่มันตึงบ่ม่วน ตุ๊ลุงก็เกยปิ้นหนี้มาละนะ โอ้ กั๋นหันเจ้าหนี้นี่ ปวดตี๋นพายมือพายไป โอ้โต ยามเมื่อนั้นนี่ ตบแข้งตบขาฮ้องรำทำเพลง กั๋นหันเจ้าหนี้มาปุ๊บนี่ ปวดโห มาดึงหน้าเปิดตัวเยอะ ปิ้นหนี้ปิ้นสินปะนี่นะ ศรัทธา มีเฮาก็จ่ายเหียเน่อ มีหนี้มีสินนะ เฮาก็พยายามจ่ายหื้อเปิ้นเด้ เหมือนว่าเปิ้น เฮามี เฮาไปยืมเปิ้น กั๋นเฮานานจ่ายก้า อยากหื้อเปิ้นก้า เวลาเฮาใค่ยืมก้า ไปยืมมันได้แล้ว เนี่ย เงินฝืดนี่เครดิตดี ก็ก๋านปิ้นหนี้นี่มันปิ้นตุ๊กข์ พระบาลีเปิ้นว่า อิณาทานัง ทุกขัง โลเก ก๋านกู้หนี้ยืมสินนี่ปิ้นตุ๊กข์ในโลกเน่อ ศรัทธาเอ้ย ไผมันปิ้นหนี้ตึงฮู้ กิ๋นอิ่มนอนบ่หลับอะ เปิ้นว่านะ มันกึ๊ดอะ ข้อตี้ 4 อนวัชสุข นี่ อนวัชสุขนี่แปลว่าสัง หมายถึงสุขเกิดจากความประพฤติบ่มีโต้ษ คือความภูมิใจ๋ เอิบอิ่มใจ๋ ว่าตนมีความประพฤติสุจริต นี่กะเนาะ เฮาบ่ผิดศีลผิดธรรม บ่ตึงตังโลกตังธรรมไปตี้ไหน ใผก็ตึงเยี่ยมเฮา ไปลักไปจก ไปผิดเปิ้น สร้างศัตรูก้าอี้น่ะ ไปอยู่ตี้ไหนก็ได้ เปิ้นก็ฮักก็หุม เวลาเฮาสร้างศัตรูเอาละเน่อ เนี่ย เพราะว่าหมาเข้าไว้หลายต๋า ไปบ้านนั้นเปิ้นก็จุฮู้จักเฮาอี้กะ ซ้ำเตอก็ไปสร้างวีรกรรมไว้เอี้ย เปิ้นหมายหัวไว้เอี้ยเนาะ อ้าว อันนี้ก็จบลงไป หลักธรรมกำสอนของฆราวาส คฤหัสถ์ สี่หลักธรรมเนี่ย สี่ประการ จบไป ตอนนี้ก็เอาอันนี้นี่ อริยสัจสี่ พระพุทธเจ้าเปิ้นตรัสรู้ก็ธรรมอันเนี้ยนะ อริยสัจสี่เนี่ย เปิ้นว่า ความจริงอันประเสริฐ ความจริงของพระอริยะนี่ ความจริงตี้ทำหื้อผู้เข้าถึง ทำหื้อผู้ตี้เข้าถึงนะ ก๋ายเป๋นพระอริยะ เป๋นผู้ประเสริฐได้ อริยสัจสี่ประกอบไปโดยหยังพ่อง อริยะข้อตี้หนึ่งนะ ตุ๊กข์นี่ อันนึ่งนี่มาตุ๊กข์เลยนะ ธรรมควรฮู้เน่อ แปลว่าธรรมที่ควรรู้ หมายถึงความฮู้สึกบ่สบายก๋าย บ่สบายใจ๋ ความคับแค้นใจ๋ พิไรรำพัน ความเศร้าโศกเสียใจ๋ต่างๆ เนี่ยนะ เป๋นสภาพบีบคั้นจิตใจ๋และก็ร่างก๋าย หื้อทนได้ยาก เมื่อว่าตุ๊กข์เกิดขึ้นแล้วเนาะ เมื่อว่าตุ๊กข์เกิดขึ้นแล้ว บุคคลจะบ่สามารถละหรือว่าคลายทุกข์ได้ ตุ๊กข์นั้นก็จึงเป๋นสภาวะตี้จะต้องกำหนดฮู้เพียงอย่างเดียวว่า อันนี้คือความตุ๊กข์ หรือว่าปัญหาเนี่ย และก็จะต้องยอมฮับความเป๋นจริงว่าเป๋นธรรมดาของสัตว์โลกต้องปล่อยวางเน่อ ปล่อยวางจึงจะทำหื้อทุกสิ่งทุกอย่างบางเบาลงนะ ปล่อยวางเน่อ กั๋นแบกก็หนักนะลุงเน่อ กั๋นแบกก็หนัก อันนี้จบไปข้อตุ๊กข์ ต่อไปเป๋นข้อตี้สองคือสมุทัย นี่ สมุทัยก็ควร ธรรมที่ควรละ ละหยัง เปิ้นว่า หมายถึงต้นเหตุตี้ทำหื้อเกิดตุ๊กข์ หรือว่าปัญหา หรือว่าความต้องก๋าน ความต้องก๋านหรือว่าความอยากนี่ ตี้เรียกว่าตัณหา คือความทะยานอยากเกินควร คืออยาก หรือว่าอยาก ความทะยานอยากของจิต ทำหื้อต้องเวียนว่ายต๋ายเกิดอยู่ในวัฏสงสาร เป๋นไปโดยความกำหนัด โดยอำนาจความเพลิดเพลินนะ อย่างหลงระเริง ในสิ่งตี้ก่อหื้อเกิดความกำหนัดรักใคร่นั้นๆ มีสามประก๋านแถมแล้วนะ กำหนัดสามประก๋านมีหยัง นึ่ง กามตัณหา กามตัณหานี่ก็หมายความว่า ปรารถนาในกามบ่หยุดหย่อนเน่อ หรือว่าความทะยานอยากในสิ่งตี้ก่อหื้อเกิดความใคร่ อยากได้ อยากมี อยากเป๋น อี้น่ะเนาะ อันนี้เป๋นข้อตี้นึ่ง ข้อตี้สอง ภวตัณหา นี่ ภวตัณหาก็อยากเป๋น บ่เพียงปอนะ เพราะว่าคืออยากเป็นไม่เพียงพอ หรือว่าความทะยานอยากในความอยาก อยากเป๋นนั่น อยากเป๋นนี่ นี่ แล้วก็อยากเป๋นอย่างอื่นๆ นะ ใค่เป๋นหั้น ใค่เป๋นนี่ เอ๊ะกะ แล้วก็ข้อตี้สาม วิภวตัณหา วิภวตัณหานี่ก็คือความไม่อยากมี ไม่อยากเป็น ไม่อยากมี ไม่อยากเป็นจน ทุกข์ หรือว่าความทะยานอยากในความตี้จะป๊นจากภาวะตี้บ่ยอมเป๋น เนี่ย บ่อยากเป๋นนั้น บ่อยากเป๋นนี่เองอะเนาะ ข้อตี้สามเนอะ นิโรธ นิโรธ ธรรมที่ควรบรรลุ นี่ นิโรธนี่นะ หมายถึงสภาวะตี้ตุ๊กข์หมดสิ้นไป ทุกข์หมดสิ้นไป สภาพตี้ปราศจากตุ๊กข์ จะมีแต่ความสงบร่มเย็น สภาวะตี้จัดเป๋นนิโรธนะ จัดเป๋นนิโรธนี่ก็คือสูงสุดอะนะ ถือว่าเป๋นว่าสูงสุด เปิ้นว่าในการปฏิบัติธรรมของจาวพุทธนะ เป๋นยอดปรารถนาของคนทั่วไป คือความดับทุกข์ ดับทุกข์แล้ว ข้อตี้สี่ ขึ้นมีมรรคแถมนะ มรรคหรือว่ามรรคะ มรรคในธรรมที่ควรเจริญ นี่ ควรเจริญนะ หมายถึงข้อปฏิบัติตี้เป๋นเหตุหื้อถึงความดับทุกข์ นี่ ได้แก่มรรคมีองค์แปด มีองค์แปดประการ มีสัมมาทิฏฐิ มีความเห็นชอบอย่างอี้เป็นต้น โดยมรรคทั้งแปดนี่นะ ทั้งแปดประการนี่ บุคคลจะต้องปฏิบัติหื้อเกิดมีขึ้นในสันดาน หื้อครบทั้งแปดประการ จึงสามารถถึงความดับทุกข์ได้ จบลงไปซะละ อริยสัจสี่นี่นะ เมื่อจบอริยสัจสี่แล้วจะเอาทิศนำแล้วนะ ทิศนี่มันจะนานนะ ทิศนี่ก็ทิศทาง อันนี้มาก่อนกันเนาะ อิทธิบาทสี่เนี่ย อิทธิบาทสี่มีหยังพ่อง อิทธิบาทสี่เป๋นธรรมตี้นำไปสู่ความสำเร็จประกอบไปโดย หนึ่ง ฉันทะ หมายถึงความพอใจรักใคร่ในสิ่งนั้น สอง วิริยะ คือหมายความว่าความเพียรในสิ่งนั้น สาม จิตตะ หมายถึงความเอาใจใส่ในสิ่งนั้น แล้วก็สี่ วิมังสา หมายถึงความไตร่ตรองตามเหตุตามผลในสิ่งนั้น นี่ สี่อย่างนี่นะ เปิ้นเรียกว่าอิทธิบาททั้งสี่นะ แล้วก็ต่อไปเป๋นทิศนั่นละ ทิศมีหกทิศกันเนอะ ลงเนอะ เคยว่าแล้วนะ ทิศตังหกนี่เปิ้นว่าทิศหกหลักธรรม หกหลักธรรมตี้สอนหื้อเฮาปฏิบัติต่อบุคคลรอบด้าน พระพุทธเจ้าเปิ้นได้แบ่งบุคคลตี้อยู่รอบตัวเฮานี่นะ เฮาออกเป๋นหกด้านนะ ออกเป๋นหกด้านแบบเสมือนทิศทั้งหกประกอบไปโดย หนึ่ง ทิศเบื้องหน้า นี่ ทิศเบื้องหน้านี่ก็ไผ คือทิศตะวันออกเด้อ ทิศตะวันออก หรือว่าทิศตะวันออกนี่นะ ทิศเบื้องหน้า ก็หมายความว่าการปฏิบัติต่อกันระหว่างบุตร และก็บิดามารดา ก็คือป้อแม่ลูกนะ บุตรพึงบำรุงด้วยสถานห้า หนึ่ง เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบเอกอะ สอง ทำกิจธุระของเปิ้น สาม ดำรงวงศ์สกุลของเปิ้น สี่ ประพฤติตนเป๋นคนดิบคนดี เป๋นคนควรรับทรัพย์มรดก ห้า เมื่อป้อแม่เฮาล่วงลับดับขันธ์ไปก็ทำบุญตานขันข้าวของเปิ้น ทิศที่หนึ่งเนาะ ทิศเบื้องหน้าก็คือบุตรภริยา และบุตรบิดามารดาเนอะ ป้อแม่ลูก สอง ทิศเบื้องขวา เจ้าทิศตังหน้า เดี๋ยวนี้ทิศเบื้องขวา หรือทิศใต้ หมายถึงการปฏิบัติต่อกันระหว่างศิษย์และครูบาอาจารย์ นี่ ศิษย์และครูบาอาจารย์นะ ต้องพึงปฏิบัติกันนะ โอ้ ลูกศิษย์ลูกหาเป๋น เปิ้นนั้นได้สั่งได้สอนมาเนาะ เปิ้นมีวันครูโด เปิ้นก็มีวันครู หรือว่าเปิ้นยกครูน่ะ เปิ้นก็มีเหมือนกันนะ ครูเก๊าเฮาคือไผ ก็คือครูป้อครูแม่เฮาเนี่ย ครูป้อครูแม่สอนตั้งแต่เตียว สั่งตั้งแต่หัดปากปูปูปาปา เอาเข้าครูเก๊าโล จากครูเก๊าก็ไปหาครูโฮงหามโฮงเฮนสอนกอไก่ขอไข่ไปอะนะ คือครูบาอาจารย์ ข้อตี้สาม ทิศเบื้องหลังเนาะ ก็คือทิศตะวันตก หมายถึงการปฏิบัติต่อกั๋นระหว่างสามีภรรยา นี่ คือสามีภรรยาอยู่ตวยกั๋น ก็ฮักใคร่ปรองดองกั๋นนะเนาะ ศรัทธา ฮักใคร่ปรองดองกั๋น เปิ้นว่าผัวใดเมียใด จะอยู่กั๋นตลอดรอดฝั่งก็หื้อมีความซื่อสัตย์ต่อกั๋น มีคารวะธรรม สัจจะธรรมะ สัจจะ เขา ความจริงอกจริงใจ๋ต่อกั๋น ธรรมะคือความข่มจิตข่มใจ๋กั๋น และก็ขันติคือความอดทน จาคะคือความบริจาคนะกะ ใจ๋ใส่กั๋นเนี่ยกะเนาะ ศรัทธา เนี่ย เปิ้นว่าหื้อเป๋นผัวแก้วเมียแสง ผัวแปงเมียฮักนะ บ่ใจ้ผัวยักษ์เมียมาร นี่ เป๋นผัวเมียกั๋น ฮักกั๋นแปงกั๋น เหมือนกับพระเวสสันดรกับนางมัทรีนะเนาะ ข้อตี้สี่ไปเลย ทิศเบื้องซ้าย ทิศเบื้องซ้ายนั่นก็คือทิศเหนือ หรือว่าทิศเหนือนี่ก็หมายถึงการปฏิบัติต่อกั๋น ระหว่างเปิ้นแล้วก็มิตรสหาย นี่ เปิ้นสนิทมิตรสหายนี่ก็ต้องผ่อตวยนะ มิตรแท้มิตรเทียมมันมีลอ มิตรปอกหลอกก้าเนี่ย มิตรพาไปฉิบหายก้าเนี่ย มันก็ต้องผ่อตวย กัลยาณมิตรคือมิตรที่ดีนะ มิตรปอกลอกนี่มิตรเทียม อี้นะเนาะ ต่อไปเป๋นทิศเบื้องบน ทิศเบื้องบนก็คือ หมายถึงการปฏิบัติต่อกันและกันระหว่างฆราวาสและสมณะชีพราหมณ์ นี่ เนี่ย และข้อตี้หกสุดท้าย ทิศเบื้องล่าง หมายถึงใผ ทิศเบื้องล่างนั่นก็คือ หมายถึงการปฏิบัติต่อกันระหว่างเจ้านายแล้วก็ลูกจ้าง หรือว่าผู้บังคับบัญชา หรือว่าผู้ใหญ่ ผู้ตี้อยู่ใต้บังคับบัญชา แต๊กะเนาะ เนี่ย เปิ้นปฏิบัติต่อกั๋นดู อันนี้เจ้านายเฮาลูนี่อะนะ ทิศเบื้องล่างเนี่ย อันนี้ลูกน้องเฮาน่ะ ปฏิบัติกั๋นอย่างใด อันนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นหนังสือนะ หนังสือปู๊นเข้ากำตั้งเมื่อปี 60 น่ะดู พุทธศักราช 2560 ตุ๊ลุงไปเข้ากำตี้วัดโป่งรู ตำบลนครเจดีย์อะดู ในเมตตาธรรมอาจารย์ท่านพระอธิการถาวร ถาวโร เปิ้นมอบหนังสือนี้ไว้ เนี่ย เอามาปัดฝุ่นมาเล่ากำนี้นะ ศรัทธาญาติโยมตังหลาย แล้วยังมีธรรมอยู่ ต่อนี้ไปตุ๊ลุงจะเล่านิทานสักเรื่องเนาะ เอานิทานสักเรื่องดีกะ นิทานสักเรื่องก่อน พูกว่า เอาทีแรกว่าจะอันเตสน์ธรรมกะ เอาไว้พูกเจ๊าก็เตสน์เนาะ พูกเจ๊ามันสงบดี เอาอันนี้เหียก่อน ศรัทธาญาติโยมตังหลาย นิทานเส้น เปิ้นว่านิทานพญามาร มารนี่มันเป๋นผู้ตี้ว่าคอยประหัตประหารเฮา บ่หื้อบรรลุความดีอะ มารนะ มันจะมาแย่งแตนแก้วพระพุทธเจ้ากั๋นนะ เฮาว่าเป๋นของมารว่ะ พญามารนี่นะ มารนี่มันขัดขวางกู้สิ่งกู้อย่าง ซ้ำเตื้อเปิ้นจะโบสถ์อยู่หั้นลอมาลอแล้วนะ พญามารมาเกิดมาเกิ่ง บ่หื้อบรรลุความดี พญามารนี่นะ ดำเนินตามความในพระธรรมว่า ในค่ำคืนของวันหนึ่งเน่อ พระองค์พระสัมมาสัมพุทธเจ้านะ เปิ้นประทับอยู่ตี้พระคันธกุฏิ แล้วก็แห่งวัดพระเชตวันเน่อ นะ ทรงปรารภพญามารเน่อ มีเรื่องอยู่ว่า ในคืนหนึ่งนะ คืนวันหนึ่ง พระอาคันตุกะหลายองค์ก็คือตุ๊เจ้าแขกอี้นั่น เจ้าอันเจ้าวันนี้นะ อย่างว่าแขกมากาฮ้องอันกะหลวง พระอาคันตุกะคือเปิ้นเร่ร่อนมาเปิ้นใค่พักอี้กะ พระอาคันตุกะหลายองค์เนี่ยเดินเข้ามาสู่ในพระเชตวันนะ บ่มีตี้พัก จึงเข้าไปขอพักห้องจำวัดนะ คือจำวัดก็คือนอนนะ นอนจะหลับจะนอนนี่กะ คือไปห้องจำวัดของพระราหุลเถระ นี่ พระราหุลเถระ พระราหุลเถระนี่ก็จึงลุกออกจากตี้นอนตี้ห้องมานะ โอ้ พระเถระเขานอนนี่ก็เด้อ อันนี้แขกมากาห้อง เปิ้นเป๋นพระอาคันตุกะ เปิ้นก็ลุกมาแล้วก็มาพักอยู่หน้ามุขพระคันธกุฏิ นี่ มานั่งพักอยู่ตี้หน้ามุขนะ พระคันธกุฏิ อันเป๋นตี้ประทับของพระศาสดา ในขณะนั้นเองก็ยังมีมารตนหนึ่ง มีจื่อว่าวัสวดีมาร วัสวดีมาร มีถิ่นฐานอยู่บนสวรรค์ รูปมารนี่อยู่ได้บนสวรรค์กันนะหลวง อยู่บนสวรรค์ กึ๊ดว่า เอ๊ะ เฮาจะลองไปบีบโหของพระราหุลผ่อเหรอ นี่นะ เฮาจะไปทรมานพระราหุลเถระนี่ผ่อเหรอ นี่นะ ผู้เป๋นปิยบุตร คือเปิ้นเป๋นลูกของเจ้าชายสิทธัตถะน่ะ ผู้เป๋นปิยบุตรของพระศาสดา นี่ เปิ้นอยากจะฮู้ว่าพระเถระนั้นน่ะ จะโกไหม เอโด พระเถระจะโกไหม และพระศาสดานั้น ฝูงชนกล่าวขานกันว่า บ่มีความ เพราะว่าบ่มีความฮัก บ่มีความจัง เท็จจริงแค่ไหน นี่ เฮาจะลองผ่อเหรอ ไอ้น่ะ จึงจะลองผ่อเหรอ จะลองสำแดง จะไปบีบโหอันพระเถระ ราหุลเถระเจ้าผ่อเหรอเนี่ย จึงจำแรงเนี่ย เปิ้นก็จำแรงแปลงร่าง พิ้ว นี่นะ โปดตัวควันออกมุ่งๆ เฮ้ย จำแรงลงมาเป๋นพญาจ้างสาร โปดตัวคชสารนู่นนี่ เป๋นพญาจ้างเจิกหนึ่งเด้อ จ้างใหญ่นะ โอ้ย วันนั้นนี่จ้างวอบน้ำมาได้ เสียดาย จ้างตกไปหลายโตอยู่น่ะ โอ้ น้ำท่วมน้ำนอง อันตราย จ้างบ่เกยตายน้ำท่วมนะ จ้าง อันนี้พญาจ้างคชสารนี่ ก็คือพญามารน่ะนะ มันจำแรงมาเป๋นพญาจ้าง เป๋นจ้างใหญ่ ใจ้ เอางง เอางงนี่กะ เอางงก่อนนี่ โอ้โห เพลงมันฮ้องม่วนได้ ช้าง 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 นี่ น้องเคยเห็นช้างหรือเปล่า ช้างนั้นมันตัวไม่เบา จมูกมันยาว เปิ้นเรียกว่างงว่ะ มีเขี้ยวใต้งวง เรียกว่างา มีหูมีตาหางยาว ก่อนนี่พี่ละอ่อนฮ้องเพลงดีๆ นะ ช้างแสนรู้ ช้างนี้ เปิ้นเอาเล่นละครได้นะ เอาเตะฟุตบอลได้ แน่ เอาเตะฟุตบอลกา เอาเป๋นสัตว์แสนรู้กา ใส่บาตรก็ได้เนอะ ศรัทธา ใส่บาตรก็ได้นี่ เดี๋ยวจะหันในคลิปนะ อันจ้างใส่บาตรว่ะ อันจ้างพญาจ้างมารนี่ก็ มันเอางวงไปแหด เอาไปรัดศีรษะของพระราหุลเถระเจ้านี่ แล้วก็ใจ๊เสียงคำรามฮ้องแผดโอมพาดเลยนะ เสียงมันแสดดังเลยนะ ดังแฮง พระราหุลเถระเจ้า เปิ้นได้สำเร็จเป๋นพระอรหันตาแล้วนี่เนาะ พร้อมกับได้ทั้งปฏิสัมภิทาสี่นี่ ก็บ่มีอะหยังนะ จะทำลายเปิ้นได้เนอะ มีหยังจะทำลายเปิ้นได้ ฝ่ายว่าองค์พระสัมมาสัมพุทธเจ้า พระองค์ก็ทรงฮู้แล้วว่า ทรงฮู้แล้วก่อนหน้านั้นแล้วนะ จึงตรัสหื้อพญามารว่า เออ ดูก่อนพญามาร เธอจงฟังดังนี้เด้อนะ มารผู้ใจดุใจร้ายอย่างเธอน่ะ แม้แต่จะมาเป๋นแสนก็ต๋าม แต่ก็บ่สามารถทำร้ายบุตรของเฮาได้ นี่ บ่สามารถทำหื้อบุตรของเฮาโกได้ นี่ ทั้งบ่ทำหื้อเฮาตถาคตมีฮักมีจังได้ นี่ เธอเป๋นพญามาร จะหาสิ่งตี้ดีๆ ในกายวาจาใจของเธอนั้นบ่มีแล้วกะ ไอ้เนี่ย มารนี่มันมารได้หลายอย่างนะ มารทำหื้อเปิ้นเนี่ยบ่ได้บรรลุความดีนะ บุตรของเฮาเนี่ยได้ป๊นแล้วจากบ่วงแห่งมารเนอะ ไอ้นะ จึงตรัสพระคาถาว่า นิกถังคโต อสันตสี เนี่ย เป๋นอย่างอี้เป๋นต้นเนาะ ก็ประกอบแปลว่า บุคคลผู้ถึงความสำเร็จแล้ว ผู้ ผู้ตี้บ่สะดุ้ง ผู้ปราศจากตัณหา ผู้บ่มีกิเลส ผู้ตี้ตัดลูกศรในภพแล้ว อัตภาพนี้มีในตี้สุดแล้วนะ อัตภาพนี้มีในตี้สุดแล้ว ผู้ปรารถนาตัณหา ผู้ปรารถนาตัณหาก็บ่ยึดถืออะหยังแล้ว พญามารเอ๋ยนะ ผู้ฉลาดในรัตตินะ และก็บทฮู้จักประชุมแห่งอักษรเบื้องต้นและก็เบื้องปลาย ผู้นั้นแหละเป๋นผู้ตี้มีสรีระในตี้สุดนี่ เฮาเรียกว่าผู้มีปัญญามากเนี่ย เป๋นผู้ตี้มีปัญญามาก เรียกว่าเป๋นมหาบุรุษดังนี้ พญามารทราบแล้วก็ว่าพระพุทธเจ้าเนี่ยทรงฮู้แล้วทุกอย่าง ทั้งในที่ลับ ทั้งในที่แจ้ง ทั้งในที่มืด ทั้งในที่สว่าง รู้แล้วแม้กระทั่งแสนโกฏจักรวาล แม้กระทั่งแสนโกฏจักรวาลนะ และก็บ่มีฮักบ่มีจังแล้ว จึงเกิดความสลดใจว่าพญามารนะ ในความเปียร จึงเกิดความสลดใจในความเป๋นมารน่ะ และก็ได้ทำสิ่งตี้บ่ดีบ่อันควรได้กระทำ บ่ควรตี้กระทำ จึงละอายแก่ใจแล้ว ข้าพระพุทธเจ้าทรงฮู้การกระทำของตนแล้ว ดังนั้นจึงถวายอภิวาท หลบหนีไป เนี่ย จบเรื่องพญามารเพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ เปิ้นเขียนไว้นี่เนาะ จบเรื่องพญามารไปแถมเรื่องหนึ่งแล้ว หลวงเอ้ย นะ จบไปแถมเรื่องหนึ่งเนาะ ศรัทธาญาติโยมทั้งหลาย อันว่ามารเนี่ย เปิ้นถึงว่า หือ บ่มีมาร สมปานบ่แก่กล้าเนี่ย เปิ้นจึงว่านี่ มารมันมีหมดนะ มารเนี่ยคือเจ้ากรรมนายเวรเฮานี่จ้ะ เอามายกตัวอย่าง อย่างครูบาเจ้าศรีวิชัยเนี่ย โอ้ มารหลวงมารใหญ่เน่อนะนะ ก่อนเปิ้นบำเพ็ญบารมีธรรมนะ สมัยครูบาเจ้าศรีวิชัยแห่งวัดบ้านปาง เปิ้นต่อสู้หลายอย่างเน่อ เปิ้นนี่เป๋นคนตี้มาสร้างบารมีนะกะเนาะ มีบริวารก็ห้อมล้อมเนี่ย แล้วก็เปิ้นกึ๊ดวัดสร้างวาตี้หั้นตี้นี่ก้านะ แป๋งวัดแป๋งวาแป๋งวิหาร เปิ้นแป๋งไปตังวัดตังวา ดังครูบาเจ้าขาวปีนี่แป๋งไปตังโฮงหำโฮงเฮน ครูบาเจ้าศรีวิชัย เปิ้นก็สร้างวัดสร้างวานำ ก่อนนี้มารนะ ปดตัวปรากฏว่าเจ้าคณะแขวงก้า นายอำเภอก้าเนี่ย ตัวใหญ่ทั้งหมดโน่ มารังควานครูบานะ ลองอ่านผ่อลอชีวประวัติ เถระประวัติของครูบาเจ้าศรีวิชัย โอ้ น่าสนใจหลวงเอ้ย เปิ้นผาบพญามารหมดอะ จนว่าเปิ้นได้ชัยชนะเนี่ยเนาะ เปิ้นก็หลังจากตี้ว่าเปิ้นเสี้ยงบุญไปในวัย 60 ปีก็แท้นะ ครูบาเจ้าศรีวิชัย อยู่ตี้ไหนเจริญหั้นเน่อ ไปในคอกก็เจริญในคอกอะ เปิ้นเอาอย่าไปกักไปขังนะ ไปจองจำอยู่ในคอก ปิ้นว่าไปโผดไอ้ขี้โซ่นำแล้ว คนตี้อยู่ในคอกก็ปวดตัวกลับปิ้นดีกะ กินอิ่มขี้ติ๋มตุ้ยกั๋นว่ะนะ เพราะอย่างใด เพราะว่าเปิ้นเอาครูบาไปจองจำไว้ในคอก คนก็ปัดปั่นกั๋นไปตานอยู่หั้น ดู ตึงคนตี้เปิ้นติดคอกติดขังกา แล้วก็คนตี้เปิ้นคุมในคุมกายน่ะ เปิ้นก็ อันนี้ขนมจ๊อกนะ เปิ้นมาตานกั๋น เอาแจกจ่ายกั๋นไปนะ ปะโต้ ก็ปิ้นว่าปิ้นตุ้ยปีดีงามกั๋นน่ะนะ ไผมันยอมอ่ะ ทีนี้เพราะว่าครูบาป๊นอธิกรณ์กาเองน่ะ เปิ้นก็ครูบาออกจากห้องขังมา ปะโต้ คนอยู่ในคอกน่ะนะ เปิ้นติดคอกติดขังน่ะ ไห้ก็ว่า กำตี้เฮาจะยอมแล้ว โอ้ย จะยอมแล้วนะเนี่ย ยามมาอยู่ในคอกเปิ้นก็เล็งผ่อเนาะ อยู่ในคอก ออกมาตางระเบียงเปิ้นเล็งผ่อ พระธาตุเจดีย์ของวัดหลวงละปูนนะ มันชำรุดทรุดโทรมไปว่ะ ครูบาก็ปวารณา ข พอได้ออกจากคอกจากขังไปก็จะไปบูรณะนี่ ก็ได้มาบูรณะอยู่นะ ศรัทธา ตี้วัดหลวงละปูนน่ะ พระธาตุเจ้าเจดีย์เนาะ ก็ตี้วัดพระพุทธบาทตากผ้าเนาะ วิหารจตุรมุขเนี่ย ก็เปิ้นก็แป๋งเนาะ ศรัทธาเนาะ หลายก่ะ วิหารวัดพระสิงห์กำใหญ่เนี่ย โอ้ หลายก็หลายแหละโต ตุ๊ลุงเกิดมาบ่แตนไปสักกำเฮ้ย โอ้ ไปแตนแนวใดเปิ้นเสี้ยงบุญไป ถ้าว่าเปิ้นมรณภาพแล้ว อายุไปได้ 100 ปี๋ป๋าย 100 ปี๋ป๋าย ศรัทธาเนาะ เนี่ย เปิ้นว่าต๋ายบ่เน่า เน่าบ่ต๋ายเนี่ย ในธรรมเปิ้นมี ในธรรมเมืองนะ ได้ยินพระครูวรธรรมนาถจังเตศน์อยู่นะ เน่าบ่ต๋าย ต๋ายบ่เน่านะ คือเน่านี่บ่ต๋ายเนี่ย ก็คนทำบ่ดีบ่ดักนี่ก็ย่ำต๋าย บ่เน่าอ่ะ เอ้ยนะ จื้อเสียงเน่าเหม็นแล้ว เอ้ยนะ แต่คนต๋ายไปแต่หึงอ่ะ เมินแล้ว แล้วจื้อเสียงยังกะซอน ก็เหมือนกับครูบาอาจ๋ารย์น่ะ พระเถระตี้เปิ้นประพฤติดีปฏิบัติชอบเนาะ สุปฏิปันโน ถึงแม้ว่าเปิ้นจะละสังขารไปแล้ว เปิ้นเอามาแป๋งเยียนกานี่ เอาเปิ้นมาปลุกเสกแป๋งเหลนกา เอ้ยนะ ก็ตึงบ่เคินบ่ค้างหอ อย่างเหลนครูบาเจ้าศรีวิชัยเขาก็ เหลนครูบาต่างๆ เถระผู้ใหญ่ ตี้เปิ้นแป๋งเหลนมา โธ่ ได้ขายจำหน่ายเช่า ได้เช่าดี อันนี้แหละคือว่าเน่าแล้วบ่ต๋ายนะ ต๋ายแล้วบ่เน่า ต๋ายแล้วบ่เน่าเนาะ จื้อเสียงยังกะซอน ครูบาเจ้านี่ เวลาฮูปตกอยู่ตี้ไหนนะ เปิ้นเก็บไว้หมดแหละ ยังได้ตกดินลอเนาะ อย่างบ่าเดี่ยวนี้ก็ครูบาเจ้าบุญจุ่มกั๋นเนาะ ครูบาเจ้าบุญจุ่มเปิ้นก็ โอ้ เป๋นตุนบุญเน่อ ศรัทธาญาติโยมเนาะ ตังทหารเมียนมานี่เปิ้นเคารพนับถือกั๋น ตึงฝั่งไทย ตึงฝั่งปู๊น โดยเฉพาะปี้น้องไตเนี่ยเนาะ ปี้น้องไตกั๋นเนี่ย ก็มาเล่าสู่จู๊กั๋นฟังเนาะ ศรัทธาเนาะ โอ้ ตะวานี่ ไปธรรมสัญจรบวรร่วมใจ พรรษาสัมพันธ์ตี้ข่วงแก้วอารามตังสาม ของวัดพรหมมงคลท่าล้อ ตึงโลมตึงหมดอะนะ ตึงภายในภายนอก เปิ้นปิดโครงก๋านลอ โดยเมตตาบารมีธรรม หลวงป้อพระครูสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าวัดวัดพระธาตุเจ้าดอยน้อย แล้วก็ตังรองเจ้าคณะอำเภอก้าอี้นะ ตลอดเถิงเจ้าคณะตำบล เจ้าอาวาสทุกวัดเนี่ย เปิ้นไปเนี่ย เอาตุ่นกัณฑ์เตศน์ไปเนี่ย ปุ๊ดโต้ เอาตุ่นกัณฑ์เตศน์ไปแน่นหนาเน่อ เปิ้นก็ไปฟังเตศน์ฟังธรรมกั๋น ได้รับเกียรติจากท่านพิชัย เลิศพงษ์อดิศร อันนี้เปิ้นเป๋นนายกองค์การบริหารส่วนจังหวัดนะ เปิ้นก็มาเป๋นประธาน ตลอดเถิงตังท่านนายอำเภอ นายมานิต ไหวไว เปิ้นก็มาฟังเตศน์ฟังธรรมกั๋น ตลอดเถิงป้ออาวุโสก็ดี นายกทุกตำบลน่ะมาหมดอะเนาะ ชมรมกำนันผู้ใหญ่บ้าน หมออี้นี่ฟังเตศน์ฟังธรรมกั๋นอยู่ก้าเนาะ ตะวานี่นะ จับรางวัลนี่ปอค่ำมานี่ หลังจากจบแล้วเนาะ จบธรรมแล้ว เอารับศีลรับปอนเรียบร้อย เปิ้นก็มีกิจกรรมต่อ มอบเกียรติบัตรของอุบาสกอุบาสิกาดีเด่นเนี่ย แล้วก็คนตี้งดเหล้าตลอดพรรษานี่นะ เปิ้นก็มารับเกียรติบัตรหมด โอ้ เข้าท่าว่าคนหลายเนาะ คนหลาย โอ้ เป๋นปันนะ เปิ้นจับสลากจกเบอร์กั๋น รถถีบก็ปอบ่เคินบ่ค้าง ลุ้นรางวัลกั๋น มีแหวนคำนะ แหวนทองคำแหม กึ่งสลึงก้า ตกไป 4,000 ป๋ายก้าเนาะ บ่ฮู้ว่าใผได้บ่ฮู้นะ ลุ้นรางวัลกั๋นก็จบไป ศรัทธาญาติโยมตังหลาย แล้วกั๋นไปเป๋นงานเป๋นงาน ปี๋หน้าก็ตั้งเก๊าเอาหื้อใหม่ เนาะ เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็อู้ไป ก็เดี๋ยวตุ๊ลุงจะหยอบยั้งหื้อหน่อยก่อนเนาะ ศรัทธา จิบน้ำไว้ก่อนเนาะ ยกย้ายค่ายตี้หน่อย นั่งเมินอะ มันมึนแอว เดี๋ยวยืดเส้นยืดสายหน่อย จิบน้ำหื้อหน่อยเนาะ เจริญปอนกั๋นเน่อ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกพักครึ่งนะ เพราะว่าไปทำธุระส่วนตัว เตียวไปเตียวมายืดเส้นยืดสาย จิบน้ำลงคอ แล้วก็มาอู้กั๋นต่อ ในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายการสารธรรมยามแลงยามบ่าย ซึ่งตามปกติก็จะเป๋นรายการวันศุกร์นี่ของต้านพระครูอภิวัฒนวิกรม ผู้อำนวยการคลื่นสีขาว แต่เนื่องจากว่าเปิ้นบ่สะดวกเน่อ วันนี้เปิ้นสอบนักธรรม สอบธรรมสนามหลวงทั่วพระราชอาณาจักร ทั่วประเทศหมดอะ เปิ้นก็ได้ไปคุมสอบก้าเนาะ ไปเป๋นก๋ำลังใจ๋หื้อกับนักเรียนเปิ้นสอบก้าเนี่ย แล้วก็คอยต้อนฮับครูบาอาจ๋ารย์ตี้เปิ้นจะมาเยี่ยม มาใจ๋ มาหื้อก๋ำลังใจ๋นะ ก็เลยนิมนต์ตุ๊ลุงได้บริหารเวลาแตนไปก่อนเนาะ ฉะนั้นวันนี้ก็มาปบมาปะกั๋น ท่ามกลางตี้ว่าฝนท่ามเมียกั๋นเนาะ แดดแสแหล่เน่อ มันแดด วันนี้ก็เป๋นวันศุกร์แล้ว ศรัทธาญาติโยมตังหลาย ก็ขอประกาศข่าวมรณกรรมแถมกำเนาะ ศรัทธา เมื่อคืนแล้วตุ๊ลุงก็ไปว่าธรรม แล้วก็เอาผ้าเอาไตรปัจจัยไปฮอมเปิ้นตวย เนื่องโดยว่าแม่สวยไล กิติวงศ์นี่ เปิ้นได้เสียแก่ชีวิตไปโดยวัย 75 ปี๋นะ เปิ้นอยู่บ้านน้ำดิบน้อยเน่อ น้ำดิบน้อย ตำบลน้ำดิบ อำเภอป่าซาง ซึ่งก็เป๋นกู้บารมี กู้ตุ๊กข์กู้ยากของปอสายนะ ปอสาย กิติวงศ์ น้ำดิบน้อยนะ เปิ้นก็จะได้ห่างกิ๋นห่างตานวันนี้ก็เอาแล้ว วันพูกได้เคลื่อนศพเน่อ วันพูกนี้จะเคลื่อนศพสู่สุสานป่าช้าบ้านน้ำดิบ ก็ใผตี้ฮู้จักมักคุ้นก็ดี ละแวกใก้เคียง หรือว่าลูกหลานตานเต้า ก็ไปโฮมในก๋านส่งสการตานขาบเน่อ แม่สวยไล กิติวงศ์ เปิ้นฟังรายการตุ๊ลุงตลอดอะ เวลาว่าเปิ้นโทรมา เปิ้นจะเต็กไลน์มานะ แล้วตุ๊ลุงก็เอ่ยจื้อเปิ้น โอ้ แม่สวยไล กิติวงศ์ เอ้ยกะ ตักตังไลน์นะ แม้ว่าเปิ้นอยู่โฮงยา เปิ้นก็ฟังอยู่อะ เปิ้นฟังตางโทรศัพท์กำเนาะ แต่คืนแล้วนี่ก็เอาผ้าไตรปัจจัยไปฮอมเปิ้นแล้วนะ น้ำดิบน้อย ก็มีคุณอดุล คุณสุรินทร์ เป่งเรือน แล้วก็คุณงามพล ปอหลวงเน่อ ปอหลวงงามพล ปอหลวงเกม แม่หลวงสุมิตรานะ เป่งเรือนเนี่ย เปิ้นก็ อันนี้เป๋นเจ้าภาพตวยนะ แล้วก็มีนายสุพันธ์ คุณสุพันธ์นี่เนาะ คุณรัตดาวัน คำจันทร์ คุณณัฐวุฒิ คำจันทร์ คุณณัฐวงศ์ คำจันทร์ เจ้าภาพนะ ก็เจิญเน่อ ไปโฮมทำบุญ คืนนี้เป๋นคืนสุดท้าย ก็ฟังเตสน์ฟังธรรม สวดอภิธรรมนะ ตี้บ้านน้ำดิบน้อย แล้วก็ศรัทธาญาติโยม วันพูกก็ก้อยประกาศเนาะ ข่าวสารงานบุญสำหรับตี้เปิ้นฝากมาเนาะ ดอยสะหลีเมืองก็จะมีเน่อนะ ตังปออดุล ปาติคำ ฝากมาวันพูกก่อนเนาะ จะได้ประกาศ ตอนนี้ไปในตุ๊ลุงจะเอานี่มาว่าแถมกำกั๋นเน่อ ศรัทธาญาติโยม เป๋นข้อคิดนิทานธรรมนะ โอ้ นิทานนี่ก็มึนนะแกเหมือนกั๋นนะเน่อ นะ ปี๋ 64 มาละ ซึ่งก็มีพระฤๅษี พระฤๅษีเนี่ยเปิ้นก็ประพฤติดีปฏิบัติชอบเนาะ และเป๋นตี้เคารพนับถือของพระราชานะ จะเป๋นจาใดก็ลองฟังผ่อเน่อ เมื่อว่าโบสถ์แล้วเนาะ อยู่มาหั้นวันนึ่ง ก็มีอามาตย์ เสนาอามาตย์ท่านนึ่งก็มีความเหลื่อมใสในปฏิปทาของพระฤๅษีนะ จึงนิมนต์เน่อ นิมนต์ไปจ๋ำวัสสาอยู่ตี้สวนอุทยานเน่อ สวนหลวงของเมืองปาราณสีว่ะ กาลครั้งนั้นนี่ก็พระเจ้ากาลาปุราชานะ กาลาปุนี่เป๋นพญาเจ้าเมืองปกครองเมืองปาราณสีว่ะ มีอยู่หั้นวันนึ่ง ก็เสด็จไปสวนอุทยานสวนหลวงนะ แห่งนั้น เปื้อจะได้ดื่มไออื้อ ดื่มสุราว่าลุง ดื่มสุรา ครั้นว่าดื่มไออื้อสุราแล้วน่ะ กิ๋นหนักกั๋นไปเนาะ เต้นเมาซะก็ไม่หลับไปว่ะนะ มอยหลับไป ผล็อยหลับไปว่ะ พญาเจ้าเมืองปาราณสีหลับไปแล้วนะ มันจะไปคนเดียวเด้อ เปิ้นเอานางนาสนมไปกล่อมไปดีดสีตีเป่าปิ๊นละประโคมดนตรีนี่กะ นางนาสนมตังหลายเนาะ นางดนตรีตังหลายก็หันว่า อันพญาเจ้าเมือง พญาเปิ้นหลับไปแล้ว ก็เลยไปหันพระฤาษีเปิ้นนั่งอยู่ตี้สวนอุทยานสวนหลวงเหมือนกั๋นเด้อ เกิดอยากจะฟังธรรมขึ้นมาว่ะ นางนาสนมตังหลายน่ะก็ปากั๋นละนะ ละอัน 50% ของเด็กไทยเสี่ยงเป็นภูมิแพ้ ปกป้องลูกน้อยด้วย HA คุณสมบัติที่มีอยู่ใน พญาเจ้าเมืองหื้อนอนอยู่หั้นคนเดียว หื้อยุงตื่นเนี่ย หื้อยุงตื่นเนี่ยว่ะ มีไผเฝ้าสักคนว่ะ ละทิ้งดุริยะดนตรีไว้หั้น แล้วก็ปากั๋นไปฟังเตสน์ พระฤาษีก็เตสน์ตาม ณ โอกาสบัดนี้ อาตมาพระฤาษีจะได้แสดงพระธรรมเทศนา เอี้ยเนาะ ปรากฏว่าทำหื้อพระราชา นางนาสนมเขาฟังธรรมอย่างนิ่มนะ เปิ้นแป๋งกระแสไปต๋ามพระธรรมเนาะ เคลิ้มเคลิ้มไปต๋ามธรรมนะ มันจะทำกล่อมหลับอย่างตุ๊ลุงเนาะ เปิ้นเตสน์ไปเตสน์ไปก็ซึ้งในรสพระธรรมนะ ทำหื้อพระราชานั้น ตื่นสร่างจากความเมาอะนะ ตื่นมา โห มีไหนหมดอะ นางนาสนมหมดเนี่ย เสนาอามาตย์ตังหลาย ไหว้สาพระพญาบาทเจ้า พญา เสนาอามาตย์ก็มีข้างไผสักคน ปุดโถย ผ่อแข้งผ่อขา สุมาหลวง ปิ่นมะปิ่นหมือน่ะ ยุงตื่น ยุงขบอะ อันแมงคุ่นว่าไงอะเนาะ แมงคุ่นก็ขบเจ็บเนอะ ก็นางนาสนมหมดนี่ นี่หายไปไหนหมด ละดุริยะดนตรีไปหมด เหลือก้าเฮาว่างเปล่าไอ้น่ะเนาะ ก็ทำหื้อพระราชาตื่นสร่างจากเมา นางดนตรีก็หายไปหมด แป๊บปรากฏว่าไปฟังธรรมว่ะ โห เปิ้นว่าไปฟังธรรมพระฤาษี มันมีดีหยังไอ้น่ะ มีความประมาทโด ไปฟังธรรมพระฤาษีหมด พระราชาก็เกิดบันดาลโทสะเนาะ นะ เฮ้อ มึงจะดังกว่ากูกา เนี่ยเนาะ มึงเป๋นพระราชากาเนี่ย ทำเรียกร้องเอานางนาสนมกูไปหมดเนี่ยนะ ประมาณนั้นน่ะ ก็เลยจับโตพระฤาษีมาลงโทษโดยวิธีต่างๆ ว่ะ จ๋นโลหิตเลือดไหลอะเนาะ เลือดไหลนองว่ะ ถ้าว่าพระฤาษีนั้นก็ยังสรรเสริญในธรรมของตนอยู่ พระราชาก็ว่า เฮ้อ สรรเสริญในธรรมกา ระบายโทสะโดยการกระทืบตี้อกว่ะ ดู เอาตีนกระทืบตี้หน้าอกของพระฤาษี พระฤาษีก็กระอักเลือดเหมือนกันเนอะ พระฤาษีก็บ่ใจ้ขามก่อนนะ เอาเท้ากระทืบนะ พระบาทนะ พระบาทกระทืบตี้พระอก พระอก พระอุระกะนะ เอากระทืบอ่ะ ปุตโต แล้วพระราชาก็จะเดินกลับพระราชวัง แต่ทว่าเดินไปได้สักหน่อยบ่ไกลนักเท่าใด ปื้นดินก็สั่นลันสะเทินเลินเลินเลินลัน ปื้นดินสะเทินสะเทินเลินลัน ปรากฏว่าแยกกั๋นอ้า สรุปสูบเอาพระราชาจุ่มในธรณีปื้นดิน เนี่ย ศรัทธา หันตันต๋านะ เอี้ย ศรัทธา หันแตนอกแตนต๋า อย่างอั้น หมอนันเปิ้นว่า ไหน ไหน ครูบา ไหน ครูบาน้อย โอ้ หาไข่เตะไอ้กำน้อย สุมาเด้อเนอะ ไปมีศรัทธา อยู่แถม 2 วันน่ะ ไปหลุดไปเผลอขาหักไปว่ะ เนี่ย แล้วก็ส่วนพระฤาษี ส่วนพระฤาษีนั้นก็ทนความเจ็บปวดบ่ได้ ก็เลยสิ้นใจตาย เนี่ย ในกาลนั้น จาวบ้านจาวเมืองก็จ้วยกั๋นทำพิธีศพของพระราชา เอาไปใจ๋พระราชาไปได้ทำศพอย่างนั้น ก็แผ่นดินสลูไปนี่ ตานหาได้กั๋นเนาะ ทำบุญส่งสการตานขาบไปหาได้กั๋น ปรากฏว่าจาวบ้านจาวเมืองก็ปากั๋นจ้วยทำพิธีศพอย่างยิ่งใหญ่ของอันพระฤาษีน่ะ ประหนึ่งวีรบุรุษว่ะ จบเนอะศรัทธา ในกาลต่อมาพระราชานั้นก็คือพระเทวทัต โอ้ แต่มาเป๋นเทวทัตดู ส่วนพระฤาษีนั้นก็คือองค์พระตถาคตคือเรานั่นเอง เนี่ย ข้อคิดเรื่องนี้เปิ้นบอกว่า ความอดทนและใช้เหตุผลมากกว่าอารมณ์เข้าปะทะ เนี่ย ใช้เหตุผลนะหลวงเนอะ แต่จบลงไป ศรัทธาญาติโยมตังหลายนะ ขันติคือความอดทน อดทนต่อความเจ็บปวดตี้อันพระราชาได้กระทำร้ายแก่พระฤๅษี ซึ่งเปิ้นทรงเป็นนักพรตนะ เตียวไปได้ 3 บาทก้าว ปรากฏว่าแผ่นดินธรณีสะเทือนเลือนลานสรุปสูบเอาไป นี่ อันนี้หันตันตาเนาะ ศรัทธาเนาะ จบลงไป ศรัทธาญาติโยมทั้งหลาย แถมเรื่องนี้ก็เต้นอยู่ก็ให้เนาะ แถมเรื่องหนึ่ง เดี๋ยวจะประกาศข่าวสารงานบุญนะ การตั้งธรรมหลวง ตี้เวียงป่าเป้าเนาะ เอาแถมเรื่องหนึ่ง อันนี้มันจะนิทานเนอะ เป็นข้อคิดนะ จงอยู่อย่างมีพลังนะ พลังกายทำหื้อเฮาแข็งแรงนะ พลังกายเนี่ยทำเฮาแข็งแรงนะ ถ้าพลังใจเหรอ พลังใจทำหื้อเฮาเนี่ยเข้มแข็งเนี่ย จิตใจเข้มแข็งนะโยมนะ พลังรักนี่ก็คือทำหื้อเฮาเนี่ยกล้าหาญนี่ พลังเลาะ พลังความดี ทำหื้อเฮาชนะความไม่ดีนี่ พลังกตัญญูก็ทำหื้อเฮาฮู้สำนึกในบุญคุณต่อบิดรมารดา ต่อครูบาอาจารย์เนาะ ตี้เปิ้นได้ชุบเลี้ยงเฮามาก็ดี ประสิทธิ์ประสาทวิชาความฮู้ก็ดี เฮาก็สำนึกในบุญคุณเปิ้นนะ พลัง ถ้าเป็นเรื่องประหยัดน้ำมัน ต้องยกให้ Hilux Revo ประหยัดจริง เรียนรู้นี่ก็ทำหื้อเฮาฉลาดเนอะ หลักแหลมโดยสติปัญญาปัญญาเนาะ พลังสมาธิก็ทำหื้อเฮานั้นมีสตินี่ แล้วก็พลังอื่นๆ บ่ว่า บ่สำคัญเต้ากับพลังรัก กำลังใจจากคนรอบข้างกายของเฮาตี้ดีกับเฮานี่ พลังกายหมายถึงหื้อความแข็งแกร่ง พลังแรงนั้นหมายหื้อเฮากล้า พลังรักนั้นหมายหื้อเฮาศรัทธา เกิดศรัทธา พลังบ้า พลังบวก ทำเป็นพวกเดียวกัน พลังใจหื้อเฮาฮักนั้นแสนดี พลังตี้หื้อคนไกลก็นั้นเหมาะสมเนี่ย พลังลบนั้นหื้อคนอื่นบ่น่าชมเนี่ย พลังลมหื้อคนไกลชอบบอกดี นี่ จบลงไปซะนะ ชายกลางเขียนมา อันนี้พุทธิธรรมคนเดิมเนาะ จบลงไป ศรัทธาญาติโยมทั้งหลายนะ ข้อคิดเล็กๆ น้อยๆ เอามาเสนอในอู้จ๋าปราศรัยกันไป จบลงไปเนาะ ศรัทธาญาติโยมทั้งหลาย ข้อคิดเล็กๆ น้อยๆ นำเสนอหื้อศรัทธา บางทีมันก็มีอยู่ใน YouTube นะ มีโฆษณาเป็นกำเป็นกำเหมือนกันเนอะ โต๊ะจุยนี่นะ ก็โต๊ะจุย ตอนนี้ไป ศรัทธาญาติโยมทั้งหลาย ก็เอาอันนี้มาว่าแถมกำหนึ่งเกิน สาธุ ก็ฟังว่า ฟังเอาเนาะ นี่ก็คือนะ ธรรมนูญสุขภาพของพระสงฆ์ พระคิลานุปัฏฐาก เอาอันนี้มาว่าก่อนนะ ต้องฮู้จักคุณค่าของเวลานะ เวลานี่มีค่าเนอะ เวลานี่เท่งตรงนะ มันตึงเต้ากันหมด เพราะว่าคนตุ๊กข์ก็เวลาเต้าเดียวกัน คนรวยก็เวลาเต้าเดียวกัน กัน 8 โมงก็ 8 โมงเหมือนกัน เตงก็เตงเหมือนกัน ไผมันล้ำกันไปไหนอ่ะ นอกจากว่าเฮาจะใช้เวลาให้เป็นประโยชน์จะนะ เป็นประโยชน์หรือไม่ นี่นะ คุณค่าของเวลานี่ เวลานี่คือพระกาลเนาะ เวลานี่มันกลืนกินสรรพสิ่งตึงหมด แม้แต่ตัวมันเองมันก็กลืนนะ กลืนเอาชีวิตเฮาไปตัวน้อยตัวน้อย พรากเอาความแข็งแกร่ง ความแข็งแรง ความตี้หนุ่มๆ เนี่ย มันเอาเฮาไปตัวน้อยตัวน้อย มีอันก็พรากไปกะเฮาอยู่มามื้อเนี่ยเนาะ อันเนี้ยคือกาลเวลา อยู่มาหลายเพลา เปิ้นก็บอกว่า ชีวิตของคนเฮานี่มันแสนสั้น นี่มันแสนสั้น เพราะฉะนั้น เฮาก็ต้องฮู้จักคุณค่าของเวลา เฮาก็ต้องกำหนดกฎเกณฑ์หื้อดีว่าช่วงไหนเหมาะสำหรับทำอะหยัง จังหวะของชีวิต ต้องกำหนดหื้อดีนะ อย่าปล่อยเวลาหื้อมันล่วงเลยผ่านไปโดยไร้ค่าไร้ประโยชน์ ใช้เวลาหื้อมันมีค่าหื้อคุ้มค่า เอ๊ะ วันนี้นะตี้เฮาไปเยียะก๋านก็ได้แหมหน่อยเนี่ยได้นะ โอ้ ไปเถอะเว้ย มันแลงแล้ว เนี่ย ผู้เจ้าก็ไป ผู้เจ้าขึ้นเปิดหนาวแล้วเหมาะ ไปเถอะ หล้ามา พอมันแดดออก ฮ้อนแล้วเหมาะ เนี่ย อันนี้มันใช้เวลาเป็นประโยชน์เนาะ ต้องทำความเข้าใจหื้อถ่องแท้กับระยะเวลาตี้กำหนดไว้ในโลกมนุษย์ แล้วก็เวลามันกลืนกินชีวิตของมนุษย์ ตี้เกิดมาในโลกใบนี้นะ ทุกๆ คนโดนพักก๋านคือกิ๋นกั๋นหมดอะ กลืนกิ๋นหมดอะ บ่ได้มีก๋านยกเว้นเปื้อผู้ใดผู้นึ่งเลย แท้กั๋นเนาะ คนตุ๊กข์ก็มีเต้าเดียวกั๋น คนรวยก็มีเต้าเดียวกั๋น เนี่ยนะ ศรัทธาญาติโยมนะ เปิ้นว่าในหัตถปาลชาดกนี่ ก็คือในพระไตรปิฎกนี่นะเนาะ ศรัทธาญาติโยม พระพุทธองค์นี่เปิ้นได้ตรัสไว้ในตี้ก๋าลเวลาว่า อัจเจนติ เวลา รัตนยันติ รัตติโย วโยคณา ปนุปุพพัง ชหันติ นี่เปิ้นว่า แปลว่า ก๋าลเวลานี่ย่อมผ่านไป ผ่านไป วันคืนล่วงไป ล่วงไป ขั้นแห่งวัยยะ วัยละนะ ลำดับไปเรื่อยๆ นี่ เพราะว่าต้านผู้ฮู้เนี่ยเปิ้นแบ่ง เดี๋ยวนะ ต้านผู้ฮู้นี่เปิ้นว่าเปิ้นแบ่งนะ แบ่งหยัง เปิ้นแบ่งเวลาไว้เป๋นตี้น่าสนใจ๋อย่างยิ่งเนี่ย เปิ้นแบ่งเวลานะ ต้านขยายความไว้ว่าวันนึ่งนึ่งเนี่ยนะ เป๋นวันนึ่งนึ่งเนี่ยนะ มีอยู่ 24 ชั่วโมงนะ เฮาอาจจะใจ๊เวลา 24 ชั่วโมงนั่นน่ะนะ นั้นโดยเฉลี่ยออกมาดังนี้เน่อ วันนึ่งนะ ต่อวันนะ 24 ชั่วโมง เปิ้นใจ๊อย่างอี้หลวง 8 ชั่วโมงนี่เป๋นเวลาหลับเวลานอน โอ้ คนเฮาก็ขนาดเหมือนกั๋นเน่อ หลับ 8 ชั่วโมงกั๋นนะ เป๋นเวลานอนว่ะ 6 ชั่วโมงต่อมาลอ เป๋นเวลาทำงาน โอ้ หลับนักเลย เยียะก๋านแหละ เยียะก๋าน 6 ชั่วโมงอะ นอน 8 ชั่วโมง แล้ว 1 ชั่วโมงเลยเหรอ 1 ชั่วโมงใจ๊เวลารับประทานอาหาร โอ้ กิ๋นข้าวก็เมินเหมือนกั๋นนะ ชั่วโมงนึ่งอยู่นี่ รับประทานอาหารเป๋นเวลา 1 ชั่วโมง นี่ 3 ชั่วโมงลอ 3 ชั่วโมงนี่ก็เป๋นเวลาตี้เที่ยวเตร่หาความสนุกสนาน แอ่ว 3 ชั่วโมงกั๋นเนี่ย ไปแอ่วเที่ยวเตร่นี่นะ 3 ชั่วโมงแล้ว แล้ว 2 ชั่วโมงลอ 2 ชั่วโมงก็เป๋นเวลาเดินเล่น และออกกำลังต่างๆ ออกกำลังกายต่างๆ นี่ ออกกำลังกาย 2 ชั่วโมงกั๋นนะ แล้วก็ 3 ชั่วโมงกึ่งแล้วอะ 3 ชั่วโมงกึ่งนี่ เปิ้นก็บ่าเป๋นเวลาอยู่เฉยๆ พุทโธ อยู่บ่ได้นะ 3 ชั่วโมงกึ่งกั๋นนะ วันๆ นึ่งนี่นะ 3 ชั่วโมงกึ่งกั๋นนะ สมมุติว่าเฮามีอายุ 60 ปี๋เนาะ สมมุตินะ เฮามีอายุ 60 ปี๋ เฮาก็จะใจ๊จีวิตเป๋นรายเฉลี่ยดังต่อไปนี้เน่อ 60 ปี๋เนี่ยเฉลี่ยเป๋นปี๋ เป๋นปี๋นะ 20 ปี๋นี่เป๋นเวลานอน ดู 60 ปี๋นี่เฮานอน เฮานอนนี่ 20 ปี๋กั๋นนะ เอามารวมกั๋นเนี่ย 12 ปี๋นี่เป๋นเวลาทำงาน เนี่ย 12 ปี๋นะ หน่อยแล้วหลับก็ได้ เยียะก๋าน 12 ปี๋นะ อายุ 60 ปี๋นะ เป๋นเวลานอน เป๋นเวลางาน ทำงานนะ 2 ปี๋กับ 6 เดือนนี่ลอ 2 ปี๋กับแถม 6 เดือนนี่ เปิ้นก็บอกว่า เป๋นเวลาของก๋านรับประทานอาหาร ปุดตู้ กิ๋นข้าวนึ่ง 2 ปี๋กึ่งอะเนาะ 2 ปี๋กับ 6 เดือนนี่นะหลวง แล้วก็ 7 ปีกับ 6 เดือนนี่ละเป๋นเวลาหยัง 7 ปีกับ 6 เดือนนี่เป๋นเวลาเที่ยวเตร่หาความสนุกสนาน ดู 60 ปีเฮาแอ่ว 7 ปีกึ่งกั๋นนะ แล้วก็ 5 ปีละอย่างนั้นน่ะ 5 ปีน่ะ 5 ปีนี่เป๋นเวลาเดินเล่น แล้วก็ออกกำลังกายต่างๆ นี่ 5 ปีกั๋นเน่อ เหลือนิดหน่อยแล้วเปิ้นเนาะ ปีหนึ่งกับ 3 เดือนนี่เยียะหื้อน่ะ เป๋นเวลาแต่งตั๋ว ปุดดู แต่งตั๋วแต่งก๋ายนี่นะ เป๋นเวลา 1 ปีกับ 3 เดือนกั๋นเน่อ 60 ปีเฮานี่นะ เอามารวมกั๋น แล้วก็ 8 ปีกับ 9 เดือนเหรอ เป๋นเวลาอยู่เฉยๆ ดู อยู่บ่ได้ 8 ปีกั๋นนะ อยู่เฉยๆ นี่ 8 ปีกับ 9 เดือนนะ ตามข้อเปรียบเทียบตี้ท่านผู้เป๋นปราชญ์กำหนดกฎเกณฑ์ไว้ดังนี้นะ ทำหื้อเฮาเนี่ยมองหันก๋านสร้างงาน ก๋านสร้างชีวิตสำหรับคนมีอายุวัย 60 ปีนั้น ในระยะเวลา 12 ปีเนี่ย ในเวลา 12 ปีเนี่ย ทำงานหื้อดี เฮาทำงานวันละ 6 ชั่วโมง รวมเวลาแล้วหื้อได้ประมาณโดยเฉลี่ยเท่านั้นนะ โดยเฉลี่ยเท่านั้น แล้วก็ตลอดชีวิตนี่ก็สามารถที่จะมีความมั่นคงได้ แต่ถ้าหากว่าใผที่มีอายุยืนยาวไปกว่านั้น หรือว่ามีความมุ่งมั่นมากกว่านั้น ผลสำเร็จก็ย่อมจะมีมากกว่านี้แน่นอน นี่ ถ้าหากว่ามองเหมือนอย่างตี้ปราชญ์ท่านมองนะ เฮาก็จะได้ใจ๊ชีวิต ใจ๊เวลา คนเฮานี่ใจ๊ชีวิต ใจ๊เวลาฟุ่มเฟือยไปกับก๋านหลิ้น นี่ กับก๋านหลิ้นมากมายนักหนา น่าเสียดายเวลาตี้มีอยู่เพียงเล็กน้อย เพียงนิดหน่อยนั้นจริงๆ เนี่ย หากว่าเฮาจะสร้างงาน สร้างชีวิต เริ่มต้นชีวิตใหม่ตั้งแต่ต๋อนนี้นะ ยังบ่สายเกินแก่ บ่แย่เกินไปก้าเนาะ ก็ยังบ่สายเกินไปนะ ตี้จะทำอะหยังอะหยังได้ ได้แล้ว ได้อยู่ จะทำอะหยังได้อยู่นะ ก็ต้องวางแผน วางแผน วางจังหวะของชีวิตไว้หื้อดี ฮู้จักคุณค่าของเวลาหื้อนักขึ้น ทำอะหยังก็ต้องรีบทำ เพราะเวลาของเฮานี่มันรอคอย เวลาไม่เคยคอยใครนะ เรือเมล์และรถไฟย่อมไปตามกาลเวลา ถ้าเราโอ้เอ้และอึดอัดก็จะไม่สมปรารถนา ชวดแล้วจะโศกา อนิจจา เราช้าไป แน่ มันจะกลืนกินเน่อ ศรัทธา เวลากลืนกินชีวิตของมนุษย์ตลอดไป หื้อความสำคัญกับกาลเวลา แล้วก็ลงมือทำ ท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 ำทันที อาจารย์พระครูว่า ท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 ำทันที ทำงานหื้อตนเองรับผิดชอบ เนี่ย อย่าไปทำงาน เพราะว่าอย่าหื้องานมันคงค้าง เนี่ย เอาไว้ก่อนนะ ดื่มแล้วบ่ะ วันนี้พูกก็มาซ้ำ อี้นะ มีอะหยังก็ต้องสะสาง อย่าหื้อปัญหามันหมักหมม เป๋นดินพอกหางหมู เนี่ย เพราะเมื่อมันหมักหมมมากแล้ว มันก็จะทำให้เกิดความยุ่งยากวุ่นวายกัน จนบ่อาจที่ว่าจะแก้ไขได้ ดังนั้น จึงต้องฮู้จักคุณค่าของเวลา นี่ ต้องคำนึงว่าสิ่งที่เฮาได้มาเนี่ยนะ คือเวลาที่มันสูญเสียไป นี่ จบ แล้วเปิ้นก็มีคำกลอนแหมหน่อยนะลุงนะ คำกลอนนี่เอาเปิ้นมาลุไว้ก้า ตุ๊ลุงเนี่ย เปิ้นว่า รู้ว่ากาลเวลาคร่าชีวิต จำต้องปิดความสูญเปล่าไม่เอาไหน วันและคืนแต่ละช่วงล่วงเลยไป ทำสิ่งใดไว้รับรองต้องนับดู เนี่ย ควรรู้จักคุณค่าเวลาบ้าง งานทุกอย่างทำได้ไม่อดสู ความล้ำเลิศเกิดก่อคนเชิดชู คุ้มค่าอยู่ในโลกได้ ไม่อายใคร จบลงไปลุง คุณค่าของเวลาเน่อ ศรัทธา คุณค่าของเวล่ำเวลา นี่ก็เน็ตเหมือนกั๋นเน่อ นี่นะ เดี๋ยวก่อนเน่อ ศรัทธาเนาะ เอามาเล่าสู่จู้กั๋นฟังนะ ต้องอยู่ร่วมกันกับคนดี เนี่ย เฮาอยู่กับคนดีนะ ต้องอยู่ร่วมกันกับคนดี คนดีนี่เป๋นคนตี้สังคมโลกต้องก๋านเน่อ ตี้สังคมโลกต้องก๋านนะ ถ้าเป๋นคนดีนี่นะ ถ้าคนตี้ว่าโปร่งใส แล้วก็มั่นคง ซื่อสัตย์ เอาไปอยู่ยามได้ บ่หลับในงานในยามเนาะ เพราะว่าในโลกของเฮานี่มันก็มีทั้งคนดีและก็คนไม่ดี คละเคล้ากั๋นไปนะ มันก็ตึงอั้นแต๊เนาะ มันอยู่ตวยกั๋นหลงหลายนี่ มันก็ตึงดีพ่อง บ่ดีพ่องก็มี ซำเตื้อมาอู้มาจาเฮาจาดีแหละ ปะโธ่ เอาเข้าเกยเข้าเกยเข้า โธ่ มีสัก 500 เอายืมลอนะ ได้ยืมสตางค์เฮา 500 เนี่ย ปะโธ่ เฮาไปมี ก็อยู่บนดอยนี่ มืดๆ ในฟ้าแมบเนี่ยนะเอ้ย สุมาเด้อ แล้วก็จงเลือกคบคนตี้ดีเถิด นี่ เพราะมีกำติดปากกั๋นว่า คบคนพาล พาลจะพาไปหาผิด คบบัณฑิต บัณฑิตจะพาไปหาผล คบคนจน มันจะตึงเนี่ยกะ จะพาไปหาผล เพราะว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ พระองค์ได้ตรัสไว้ในมงคลสูตรนะ ข้อนึ่งว่า อเสวนา จะ พาลานัง ปัณฑิตานัญจะ เสวนา เอตัมมังคลมุตตมัง นี่นะ ก๋านบ่คบคนพาล ก๋านตี้เฮามาคบบัณฑิตนักปราชญ์ก็ดี เป๋นมงคลอันสูงสุดเน่อ ในมหาสุตตโสมชาดก พระไตรปิฎกเล่มตี้ 24 นะ ขุททกนิกายชาดก พระพุทธเจ้าเปิ้นได้ตรัสเถิงก๋านสนิทสนมกับคนดีนี่นะ แล้วก็ก๋านอยู่ร่วมกั๋นกับคนดีไว้นี่นะ อยู่ร่วมกั๋นกับคนดีไว้ดังนี้นะ แล้วก็ก๋านตี้เฮาสนิทสนมคุ้นเคยกับคนตี้ดี แม้ว่าจะเพียงคนเดียวก็จ้วยป้องกั๋นเขาได้นะ แต่ก๋านสังคมกับคนชั่ว ก๋านเฮามาสมาคมคบกับคนชั่ว แม้จะบ่อยครั้ง ก็จ้วยป้องกั๋นเขาบ่ได้นะ จึงอยู่กับคนดี จึงอยู่ร่วมกับคนดี พึงทำความสนิทสนมกับคนดี ฮู้เริงคุณธรรมของคนดี อย่างถี่ถ้วนแล้ว ย่อมมีแต่ความดี บ่มีเสียเลย นี่ ในจุลหังสชาดก ในพระไตรปิฎกเนี่ย เปิ้นก็บอกว่า ก็ได้อู้เถิงอันพระธรรมนะ เพราะว่าคุณธรรมคนดีเอาไว้นะ ก๋านตี้เปิ้นระลึกเถิงคุณงามความดี บ่ทอดทิ้งเปิ้นนี่นะ เปิ้นนี่มันทอดทิ้งเปิ้น คือคบกั๋นเนี่ยนะ ในยามตี้มีภัยอันตรายเนี่ย ซ้ำเฮาไปจ้วยนะ ศรัทธาเนาะ เปิ้นตกตุ๊กข์ได้ยาก มีภัยอันตรายรอบด้าน อย่างอุทกภัย ปะโธ่ บางพ่องขึ้นอยู่บนก๋ำแปง รอ ก่ำเปิ้นจะมาจ้วยอะ หลับก็บ่ได้หลับ นอนก็บ่ได้นอนอะ ปะโธ่ ก่ำเปิ้นมาจ้วย ใจ๋ดี รอดต๋ายแล้วเว้ยกู ได้รอดต๋ายแล้วนะ ยามมีภัยอันตรายก็จ้วยได้นะ แม้ชีวิตก็ยอมสละหื้อได้ นี่ หลายคนโด ศรัทธา ไปจ้วยเปิ้นแล้วตกเก่าไปอุบัติเหตุเองนะ มีนะ ศรัทธา จ้วยเปิ้นป๊นอันตราย ตั๋วเองขึ้นไปฮับเคราะห์เหีย มีเน่อ แม้แต่ชีวิตก็ยอมเสียสละได้นะ นี่แหละคือคุณธรรมของเหล่า คนดีโดยแท้ ก๋านทำงานเปื้อเริ่มต้นสร้างจีวิตใหม่ จ๋ำเป๋นตี้จะต้องมีเปิ้นดีนะ คอยหื้อความจ้วยเหลือ คอยเป๋นตี้ปรึกษา คุณธรรมของคน ของอันผู้เป๋นมิตร เป๋นเปิ้นท่านจัดอยู่ได้ในอุตรทิศนะ อุตรทิศก็คือทิศเบื้องซ้ายนะ มีคุณธรรมตี้พึงนำปฏิบัติ นำไปปฏิบัติ หนึ่งนะ โดยก๋านปัน หื้อปันเน่อนะ ปันไป ก่อนเนี่ย ตู้ปันสุขเนาะ ก่อนนะ ตู้ปันสุข ซ้ำเตอตุ๊เจ้าได้นมก้า ได้มาม่า ยำยำ ว่าใส่ตู้ปันสุขอะนะ เอ้ย เขาเลยมาขอกินให้นะ จาวบ้านก็ซื้อโอวัลตินก้า ซื้อกาแฟก้า เอามาใส่ตู้น่ะ ก็เดินรถเครื่องมา กันเนี่ยซ้อนต๊ายกั๋นมาเนี่ย โอ้ หมอนั่นซ้อนมาเนาะ เอากระสอบไปเกาะ เกาะใส่ก็ยกด้ามใส่กระสอบก็แอ่นไปด้วย ก็มันนั่งเอาปีบไปนี่เนาะ เอากระสอบมาหม่อมแจ่ใส่ไปหมด ปุ้นอะ เปิดถุงมาปุ้นอะ ไปว่าอย่างมันได้ โอ้ ก็ตู้ปันสุขอะ ก็คิดเอาสุขอย่างนั้นเลย คิดเอาปันเปิ้นของสุขอะ อย่ามาคนเดียวนี่เนาะ อ้าว ถึงไหนอะ อุตรทิศเนอะ คือว่าคุณงามความดี พึงปฏิบัตินำ หนึ่ง ก๋านให้ ต้องด้วยก๋านให้ปันนะ สอง โดยก๋านเจรจาถ้อยคำไพเราะ ปิยวาจา อู้ม่วนจาหวานนะโลงเนอะ ไปอู้อย่างผ้าปักเหล็กอะน่ะ ผ้าปักเหล็กอะนะ ว่าอู้เสียงแข็งเนี่ยนะ อู้โน้นโน้นนะโลง อู้ด้วยพุทโธ ฟังครูบาเปิ้นอู้แล้วมันเจ็บไหมนะ อู้ตึงพุทโธ เปิ้นจะว่าไผนะ ก่อยอ่อนไป ก่อยโกงไปนะ ครูบาเจ้าพรหมานี่นะ ครูบาหลวงเฮาเนี่ยนะ เปิ้นจะว่าเอ็กอักเอ็กอัก เปิ้นจะว่าอย่างนี้นะ โธ่ อ้อมอ้ออ้อมอ่อยตึงมันได้ไอ้นะ อันนี้ก็เหลือแก่มานะ มันลึกล้ำไป ไอ้นี่มันลึกล้ำไป เปิ้นก็จะว่า มึงลุกไหนมาเกิดเนี่ย ครูบาเปิ้นจะว่าไอ้นี่ มึงลุกไหนมาเกิดเนี่ยนะ ก็ถึงเสียงหันนะ ก็ไปไว้นะ เสียงหันเนาะ โดยประพฤติประโยชน์สี่แน่ อันสามนี่ด้วยประพฤติประโยชน์สี่นะ แล้วก็สี่ ด้วยความเป็นผู้มีตนเสมอ แล้วก็ห้า ข้อสุดท้ายนะ โดยไม่แกล้งกล่าวเหือนคลาดจากความเป็นจริงเนอะ ไม่ใช่ว่าว่าไปเลยนะ แจ้งความเท็จก็ไม่ได้นะ แล้วก็เมื่อว่าได้รับบำรุงแล้วเนาะ เพราะว่าได้รับบำรุงแล้วก็ตอบแทนโดยกันโดย หนึ่ง ฮักษามิตรเนอะ ฮักษามิตรผู้ประมาทแล้วนะ สอง ฮักษาทรัพย์ของมิตรผู้ประมาทแล้ว สาม เมื่อมีภัยเอาปิ๋นตี้ปึงพำนักได้แน่ สี่นี้ไม่ละทิ้งในยามวิบัติ นี่ ห้า นับถือตลอดถึงวงของมิตรเนี่ย ก็คือจยาคกูลเปิ้นนับถือหมดอะ เมื่อมีมิตรมีเปิ้นในลักษณะเช่นนี้แล้ว ก็จึงพร้อมที่จะเริ่มต้นชีวิตใหม่ได้แล้ว แล้วก็มั่นใจได้ว่าคงจะต้องมีชีวิตที่ก้าวไปอย่างราบรื่น แม้จะมีปัญหาอุปสรรค ก็พร้อมที่จะช่วยดูแลและก็แก้ไขกัน แบ่งเบาภาระของกันและกันนะ แบ่งเบาภาระของกันและกันได้ การอยู่ร่วมกันกับสังคมคนดีนี่นะ ความดีก็จะอำนวยผลให้เฮาได้รับแต่สิ่งดีๆ นะ ของสังคม จึงเป็นปัจจัยสำคัญที่มองข้ามไม่ได้เลยเนี่ย คบคนดี คบคนดีไว้ แล้วทุกอย่างก็จะดีขึ้นตามลำดับเอง จบลงไปศรัทธา นี่ การคบคนดีนะ ตึงไปว่าได้กันเนาะ คบแห้งก็ปิ้นแห้ง คบกาก็ปิ้นกาไอ้น่ะ มีคำกลอนย่อยใต้หน่อยเด้อ มันได้รีบพอนี่แหละ การอยู่ร่วมกับคนดีศักดิ์ศรีเพิ่ม ได้กะ เพราะได้เติมคุณธรรมนำวิถี เส้นทางชีวิตนั้นบรรดามี ได้เพื่อนดีคอยชี้แนะ และตักเตือนเนี่ย ตักเตือนเปิ้นเด้อ เปิ้นมีความประมาทก็เตือนเปิ้น คบคนพาล พาลพาไป คบคนพาล พาลพาไปหาผิด เป็นข้อคิดดีนักหนาหาใดเหมือน คบบัณฑิตนั้นช่วยได้ไม่แช่เชือน อย่าลืมเลือน จากใจรู้ จากใจรู้ไตร่ตรอง จบลงไปซะนะ เป็นคำกลอน อันนี้ก็เอามาเล่าสู่จู้กันฟังนะโลงเนอะ เหลือทำลายอยู่ เอาไว้พวกเจ้า นี่ เดี๋ยวมันจะเสียงไป ดีนักแลเนอะ อันนี้นะ โอ้ เป็นหนังสืออ่านอายุวัฒนะ 2563 มาแล้วโดนะ ท่านพระมหาประสิทธิ์ ธรรมาภินันโท ทิพย์มณี ธรรมบรรณาการ กำลังใจเติมสุข จงเริ่มต้นชีวิตใหม่ในแต่ละวันด้วย ตอนนั้นเปิ้นอายุ 59 อยู่นะ ธรรมะสว่างใจ 13 สิงหา 2563 นะ เป็นหนังสือธรรมนะสนะเด้อ หนังสือแบบข้อคิดอย่างนี้กะนะ ชีวิตเฮาเนี่ย เฮายั้งวันหนึ่งเนี่ย ชีวิตเปิ้น เฮาอยู่กับเวลาตะฮือเนี่ย 3 ชั่วโมงนี่เป็นเวลาอยู่เฉยๆ อ่ะนะ เขาท่าเด้อ 20 ปีนี่เป็นเวลานอนน่ะ 12 ปีนี่เป็นเวลาทำงาน 12 ปีกับ 6 เดือนนี่ก็เป็นเวลารับประทานอาหาร เอากินแต๊กินหวานเหมือนกันเด้อ 60 ปีนี่นะ กินถึง 2 ปีครึ่งอะเนาะ กินข้าวนะ 1 ชั่วโมงนี่ เพราะว่า 8 ชั่วโมงกับ 9 เดือนนี่เป็นเวลาอยู่เฉยๆ นี่ อันนี้ก็ขอเก็บไว้เนาะ ปีหน้าปีไหนก็เอามาว่าแถมทบทวนกันไปนะ ศรัทธาญาติโยม ทบทวนกันไป ก็เดี๋ยวพระครูอำนวยจะน้อยใจเอาไว้กำเนาะ อันนี้เป็นกำบ่าเก่าเล่าไว้ กำบ่าเก่าเล่าไว้สักบทสองบท เดี๋ยวตุ๊ลุงก็จะจบรายการแล้วเนอะ วันนี้มาแตนอาจารย์พระครูอภิวัฒนวิกรม เปิ้นไปสนามสอบเนาะ สอบนักธรรมชั้นตรี สอบธรรมสนามหลวง อย่าเข้าบ้านตันเมื่อของตันเสียหายเนี่ย อย่าเข้าบ้านตันเมื่อตันเสียของ ของเปิ้นหายในบ้าน ไปฟ้าวเข้าไปเตอเนี่ย แล้วก็อย่าลงหนองยามเมื่อป๋าทันหายนะหมอ นี่กำบ่าเก่าเด้อ เปิ้นหมายความว่าจิใด เปิ้นว่าอย่าได้เข้าไปยุ่งเกี่ยวในขณะที่เขากำลังวุ่นวะวุ่นวายกัน เมื่อว่าเข้าของในหั่นน่ะมันหายอะนะ เปิ้นกำลังหาอยู่ มันหายอะ เพราะว่าการเฮาเข้าไปอาจจะถูกซักถามแล้วก็สงสัยในตัวเฮา แต่กันเนาะ ดีบ่ดีนี่อาจจะต้องตกเป็นผู้ต้องหาได้ง่ายๆ เด้อ นี่ จะไปเฮือนเปิ้น ไปบ้านเปิ้น ยามเมื่อของเปิ้นหายเด้อ แล้วก็อย่าไปลงบ่อลงหนอง ลงป๋าคนอื่นในขณะที่ป๋าเปิ้น ป๋าของเขากำลังหายเหมือนกันน่ะ โอ้ ป๋าหลิมหลงนี่ตัวจะใหญ่หายไปไหนบ่ะ เนี่ย เป็นกำเตือนหื้อฮู้จักกาลเทศะเนอะ ที่ควรละแล้วก็บ่ควร เป็นสิ่งที่จะต้องพยายามหลีกเว้นสำหรับคนที่ชอบยุ่งเกี่ยวกับเรื่องการเรื่องงานของพี่น้องชาวบ้าน เล่าขวัญชาวบ้านชาวจองนี่นะ ที่บ่ได้เกี่ยวข้องกับตนเลย แม้แต่น้อย อันเล่าขวัญเนี่ยมันถึงมีหมดอะ ศรัทธาญาติโยม คนไม่ถูกนินทาไม่มีในโลกนะ มันถึงโดนนินทาหมดอะ เล่าหน้าจ๋าขวัญ เล่าคนนั้น เล่าคนนี้เนี่ย แล้วก็เอาแถมอันหนึ่ง อย่าเอาตางหลังนี่ปิ้นหย่อมหญ้า อย่าเอาตังหน้านี่ปินหอปินเฮิน แน่ อันนี้กำเก่าเปิ้นนะ กำเป๋เปิ้นก็มีว่าหื้อ เปิ้นว่า บ่ควรละทิ้งลูกละทิ้งเมของตนเอง แล้วไปหาความสุขกับเมคนใหม่ แน่ ถ้าไปละทิ้งเปิ้นเน้อ กู้ตุ๊กกู้ยากกั๋นนะ จะเมื่อแต่งงานกั๋นใหม่ๆ หื้อฮักกั๋นแปงกั๋นนี่ เปิ้นว่านะ แล้วก็เปรียบเทียบไว้ เอาไว้ว่าตางหลังนี่ หรือว่าถิ่นฐานเดิมนี่ ละทิ้งป่อย ปิ้นป่า บ่สนอกสนใจ๋ บ่กลับมาดูแล บ่ยื้อมาใจ๋นะ เอาตางหน้าปิ้นไปอะ เอาตางหลังปิ้นหย่อมหญ้า มุ่งแต่จะไปสร้างความเจริญตางหน้าแต่เพียงอย่างเดียว นี่ เนี่ย เพราะว่าจะไปเอาตางหน้าปิ้นไป เอาตางหลังปิ้นหย่อมหญ้านะเนาะ เป๋นกำพังเพยอย่างนี้เด้อ แถมบทหนึ่ง กินซ้ำยำเซ็ง กินแต๊กินว่าเนี่ย เวลาว่าเปิ้นเอาข้าวเอาของมาหื้อ เวลาเปิ้นปิ้นเปิ้นต๋ายก็ต๋ามเด้อ โอ้ มันเข้า ธ.ก.ส. นี่เฮ้ย ถ้าได้แสนป๋ายเอาบ่ะ ลิ้นอยู่เคียงบะบ่ะ จะหลาบจีนบ่อยู่เคียงบะว่ะเนาะ มันเคยปะกะ อันนี้เปิ้นบอกว่า อย่ากินซ้ำยำเซ็ง ก็หมายความว่า ถึงกิน เปิ้นว่า หมายถึงกินล้างกินผลาญว่าดู กินซิบกินหายเนาะ กินล้างกินผลาญ กินซ้ำยำเซ็งนี่นะ โดยบ่คำนึง เมื่อว่า เปิ้นว่าโดยบ่คำนึงถึงเมื่อว่าตอนต่อไปเนี่ย มีเต้าใด เต้าใดก็จะจุนหมด บ่หื้อมันเหลือเลยกะ ไอ้น่ะ เนี่ย เพราะว่ากินแล้วลืมอยาก ปะโต้ กินอิ่มแต๊อิ่มว่าคาบเนี่ย ขายข้าวเจ้อมันดีบ่ะ เนี่ย ตกถึงคาบมาเอาแล้ว เส้นโยงๆ แล้ว อยากกินข้าว จะปิ้นปิ๊ข้าวแล้วหลง เนี่ย เวลากินอิ่มต๊องเนี่ย ปะโต้ เนี่ย แหมกำนึงว่าเฮ้ยก็ ตุ๊กบ่ได้นุ่ง ตุ๊กบ่ได้กิน ไผบ่สุมไฟส่องผ่อนให้ต๊องเฮาอะ ตุ๊กบ่ได้นุ่งได้หย่อง ลูก ตางอันพี่น้องดูถูกดูแควนก็แต๊แต๊ แต๊เนาะ เดี๋ยวนี้คนเฮานี่มันถึงตี้ว่ารัดเอาเปรียบกั๋นเนาะ ไผได้หย่อง ได้อยู่ง่ายถ่ายดี นุ่งง่ายถ่ายดีนะ โต้ นุ่งเปะกั๋นนี่เปิ้นว่าเป๋นแฟชั่นเนาะ แฟชั่น ยามเป๋นดี มีเก้าป้า 10 ป้าหั้น เสื้อปุดหลังขาดหน้า มีหน้าคนหนึ่ง แล้วก็หายไป ฟังคำๆ เดี๋ยวนะ ยามเมื่อเป๋นดีมีเก้าป้า 10 ป้า เสื้อปุดหน้าขาดหลัง มีหน้าคนหนึ่งก็มาหายไป แน่ ปริศนาธรรมนะ ตอนตี้เฮาร่ำเฮารวยนะหลวงเอ้ย มันมีตึงป้า ตึงน้า ตึงอา ตึง โธ่ มีเป๋นสิบปุ้นนี่นะ มีหลายกว่าสิบ แล้วเข้ามาเยี่ยมมาเยือนอยู่บ่ขาด อยู่บ่ขาดสาย โอ้ ขึ้นได้นี่มันเต้นแห้งนี่นะ คันว่าได้ เฮาได้ตกตุ๊กข์ได้ยาก เนี่ย นุ่งเสื้อขาดหน้าปะหน้าปะหลัง นะ มีหน้าอยู่ มีหน้าอีกคนหนึ่งก็ก๋ายเป๋นลบหน้าลบต๋าไปว่ะ นะ เนี่ย มาก๋ายเป๋นลบหน้าลบต๋าไปแล้ว เขาทำนองมีเงินเปิ้นก็นับว่าเป๋นน้อง กันว่ามีทองเปิ้นก็นับว่าเป๋นปี้ นี่นะ ไร้เงินไร้ทอง ปี้น้องบ่ห่อนมีเลย จบลงไปซะละ เข้าท่าแต๊ ของป้อครูอำนวย กลำพัดนี่นะ เปิ้นมอบหมายถวายตุ๊ลุงตั้งเมื่อน่ะนะ ศรัทธาแลงมาแล้วหอแต๊ เอ๊ะ สมควรเวลากะเนาะ ตุ๊ลุงจะยอบยั้งหื้อกะ พวกเจ้าได้เข้ารายการยกวัดมาบ้าน กิจกรรมไหว้พระฮับศีลกั๋นไปกะ ก็จะไปลืมเน่อ ศรัทธาญาติโยมเนาะ ประกาศข่าวสารงานบุญแถมกำนึ่งว่าวันตี้ 18 เน่อ เป๋นวันตักบาตรเทโวโรหณะ ประจ๋ำปี๋ 2567 ณ ตี้เชิงบันไดนาคของวัดพระธาตุดอยน้อยเน่อ ตี้ตุ๊ลุงอยู่นี่นะ มาเจ๊าหาหน่อยนะ 6 โมงเปิ้นก็จะเริ่มทำพิธีเนาะ มาเถิงก็มาจองตี้ไว้นะ เปิ้นก็เอาแป๋งโต๊ะตั่งมานั่งย้ายไปปู้นน่ะ เฮาก็มาตั้งวาง ตั้งวาง ตั้งวางไว้เนาะ แล้วก็เฮาก็เอาข้าวสารอาหารแห้ง วุ้นก้า วุ้นเส้นก้า ไวๆ นะ มาๆ ยำๆ ไวๆ เอามาใส่บาตรเนอะ พระสงฆ์ตึง 108 ตนกั๋นเนอะ เปิ้นก็จะมาบิณฑบาต ตักบาตรเทโวโรหณะประจ๋ำปี๋วันตี้ 18 นะ ศรัทธาก็ขอเจิญเนอะ มากิ๋นข้าวตุ้มตวยกั๋นนี่ แม่บ้านดอยน้อยเปิ้นตุ้มข้าวไว้เป๋นจุด เป๋นจุด เป๋นจุดนะ มีน้ำชากาแฟอีกอะ เขาจะมาเปิดโฮงตานก็ได้อยู่นะ เนาะ โดยจะมีตางส่วนราชการ ท่านนายอำเภอก้าเนี่ย เปิ้นก็จะมากั๋น สส สจ อาจจะมากั๋นมากหน้าหลายต๋าเนอะ แขกผู้มีเกียรติทุกท่านนะ ก็ขอเจิญนะ มีหลายตี้เนอะ วัดเกตการามนะ ในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากรนะ ตี้วัดเกตการาม กลางเวียงเจียงใหม่เนอะ เกิดปี๋จ๊อก็ฮะ ไปไหว้พระธาตุหั่นน่ะเด้ แม่นเนอะ ตุ๊ลุงนี่ไปไหว้ดอยตุงเมื่อนี่ อันนั้นก็วัดเกตการามเปิ้นก็จัดเนอะ พระสงฆ์จ๋ำนวนอยู่ 29 ตนเนอะ 29 ตน แล้วก็วัดพระบาทอุดมนะ บ่อสาวา หลวงป้อเปิ้นก็จัดนะ ตักบาตรเทโวเนี่ย ตี้เมืองฝางปู้นเนอะ หลวงป้อเปิ้นก็จัดกู้ปี๋กู้ปี๋ ตี้วัดพระพุทธบาทอุดมนะ บ่อสาวา วัดฝายหินโตย ในเมตตาธรรมหลวงป้ออาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ แล้วก็หลายๆ ตี้เนอะ ศรัทธาเนอะ นะ แล้วก็เปิ้นแจ้งมากำเนี่ย ป้อดุล ปาติคำ ปี้น้องตองฝายดอยแดน 18 ก็มีเนอะนะ ตี้ตักบาตรเทโว ณ โพธิธรรมสถาน ดอยสะหลีเมิงเนอะ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง พระเณรตึงหมด 14 รูป อันนี้มอกปอดีเนอะ 14 รูปนี่นะ เปิ้นก็จะจัดตึงอันนี้ เปิ้นตึงส่วนราชการก็มาเนาะ มากั๋นหลาย รายละเอียดมีนักเนอะ ผู้ก็ประกาศเนาะ รายละเอียดมีหลายเนี่ย ป้ออดุล ปาติคำ โทรมาบอกนะ อันเปิ้นก็โทรมานะ ว่าตุ๊มา ตุ๊เนี่ย ตุ๊นะ อันเฮาอี้บอกอี้นะ ป้อดุลเอาเป๋นวันตี้ 19 ปะ เนี่ย เฮาเลื่อนไปวันน่ะ ไปได้บ่ได้ อันนี้ซ้ำกำหนดการอะเนาะ ตักบาตรเทโวมีวันเดียวเนี่ยนะ ทั่วโลกนะหลวงเนอะ วันแฮมค่ำนะ 18 วันตี้ 18 น่ะ 19 ก็บ่ใจ้แล้วนะ เป๋นกาลตาน เหมือนกับวันตาตอดกฐินเนี่ย เปิ้นเป๋นบัญญัติไว้ว่าเป๋นเวลา 1 เดือนน่ะ กาลทานเนาะ อ้าว ก็ค่อยปะกั๋นพูกเจ้านะครับนะ วันนี้ตุ๊ลุงเวลาหมดพอดี ขอนำรายการจากลาศรัทธาไปก่อนเนอะ อยู่ดีมีสุขกั๋น เวลาว่าผิดพลาดประการใดสุมาอภัยตวยเนาะ พูกเจ้าปะกั๋นเนอะ ตี 3 ถึง 5 โมงเนาะ โชคดีมีชัยเหมือนกั๋นจุคนจุตาน มอบส่งงานหื้อน้องเจเจเนอะ น้องเจเจอยู่ตังลุ่มเนอะ ตุ๊ลุงจะปิดสถานีตุ๊ลุงละ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง กิ๋นของฮ้อนใจ๊จ๊อนด่าง ล้าง อาหาร หรือไวรัส อาจปนเปื้อนอยู่กับอาหาร ทำหื้อบูดเสียได้ง่าย กินเสร็จก็เก็บใส่ตู้เย็น ตี้สำคัญห้ามกิ๋นอาหารสุกๆ ดิบๆ หรือมีกลิ่น มีฟอง เพราะเจื๊อตี้ปนเปื้อนจะเยียะหื้อเมาหัว มีไข้ เจ็บต๊อง และถ่ายอุจจาระออกมาเป๋นน้ำ บางรายอาจรุนแรงถึงขั้นติดเชื้อในกระแสเลือด ส่งผลกระทบต่อระบบประสาท เกิดอาการจัก เป็นลม หรือรุนแรงถึงขั้นเสียชีวิต โดยเฉพาะละอ่อนและผู้สูงอายุ หากเกิดอาการดังกล่าว หื้อดื่มน้ำเกลือแร่ทันที กิ๋นอาหารตี้ย่อยง่าย และหากรุนแรงถึงขั้นฮาก ถ่ายออกมาเป๋นมูกเลือด มีไข้ หื้อฟั่งป๊าไปหาหมอทันที หรือโทรสอบถามได้ที่ กลุ่มสื่อสารความเสี่ยงและพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคที่ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 อากาศก็ฮ้อน คนก็เผา เอาจะใดกั๋นดีปี้น้อง ถ้าบ่ร่วมมือกั๋น โรคภัยไข้เจ็บก็จะถามหา เพราะสูดควันพิษเข้าสู่ร่างกาย เป๋นน้อยๆ ก็แสบหูแสบต๋า ไอ จาม เจ็บคอ มีน้ำมูก หนักขึ้นมาแหมหน้อยก็จะเป็นหอบหืด ต๋าแดง และเคืองต๋า ถ้าหนักกว่านี้จะหายใจลำบาก เจ็บหน้าอก โดยเฉพาะผู้ป่วยโรคหัวใจ ต้องระวังหื้อดี เพราะอาจเกิดอาการหัวใจวายได้ คนเฒ่าคนแก่ ละอ่อน คนต๊อง ผู้ป่วยโรคระบบตางเดินหายใจ โรคหลอดเลือด และผู้ป่วยโรคเรื้อรัง ก็จะต้องดูแลตั๋วเก่าหื้อดี หลีกเลี่ยงก๋านอยู่นอกอาคารเมินๆ ไปไหนมาไหนก็หื้อใส่หน้ากากอนามัย คนเป็นโรคปอดต้องเตรียมยาหื้อพร้อม และที่สำคัญ หากมีอาการผิดปกติ หื้อปาไปหาหมอทันที ถ้าใค่ฮู้รายละเอียดเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคที่ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจแจ้งกมล แม้นใครปลงได้ ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการ ฟังเทศน์รายการรถด่วนขบวนพิเศษในฤดูกาลเข้าพรรษาประจำปีพุทธศักราช 2567 ดำเนินงานโดยคณะสงฆ์จังหวัดเชียงใหม่ สภานักธรรมจังหวัดเชียงใหม่ พุทธสมาคมจังหวัดเชียงใหม่ ยุวพุทธิกสมาคมจังหวัดเชียงใหม่ สภาวัฒนธรรมอำเภอเมืองเชียงใหม่ มูลนิธิพุทธสมาคม ชมรมอนุรักษ์วัฒนธรรมประเพณีท้องถิ่นเชียงใหม่ ชมรมลูกเสือชาวบ้านจังหวัดเชียงใหม่ ทสปช อำเภอเมืองเชียงใหม่ จัดกิจกรรมประจำปี ดำเนินงานโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ รถด่วนขบวนที่ 13 พฤหัสบดีที่ 17 ตุลาคม เคลื่อนไปยังพุทธสถานเชียงใหม่ ตำบลช้างคลาน อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 20 นาฬิกา มีพิธีวันมอบโล่ ก็เป็นกิจกรรมในรายการฟังเทศน์รถด่วนขบวนพิเศษประจำปี 2567 ดำเนินงานโดยคณะสงฆ์จังหวัดเชียงใหม่ องค์กรเครือข่ายชาวพุทธจังหวัดเชียงใหม่ งานนี้ดำเนินงานโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ ก็เชิญท่านผู้ที่สนใจจะได้เดินทางไปร่วมฟังเทศน์บำเพ็ญกุศลกับรายการรถด่วนขบวนพิเศษ ทั้งสามขบวน ตั้งแต่ขบวนที่ 1 จนถึง 13 ได้บุญได้กุศลจากการฟังธรรม บำเพ็ญบุญบารมี ในช่วงเทศกาลเข้าพรรษาและออกพรรษา ได้บุญโดยทั่วหน้ากัน สวัสดีครับ พิธีเทวาภิเษกวันปิยมหาราชรัชกาลที่ 5 วัดดอนจั่น อำเภอเมือง จังหวัดเชียงใหม่ เชิญร่วมพิธีทำบุญตักบาตร สืบชะตา พิธีพุทธาภิเษกตะกรุดดินเผาปีที่ 5 และพระรอดดินเผาปีที่ 1 วันพุธที่ 23 ตุลาคม พุทธศักราช 2567 วันที่ 21 ถึง 22 ตุลาคม 2567 วัดรับบริจาคดอกกุหลาบแดง ขาว ชมพูจำนวนมาก วันที่ 22 ตุลาคม 2567 นำเอาดอกกุหลาบจัดถวายที่วิหาร ร.5 วันที่ 23 ตุลาคม 2567 รับบริจาคโรงทานตลอดทั้งวัน วันที่ 23 ตุลาคม 2567 เวลา 7 นาฬิกา 30 นาที ทำบุญตักบาตร เวลา 9 นาฬิกา 39 นาที พิธีสืบชะตาเสริมดวง เวลา 19 นาฬิกา 19 นาที พิธีบวงสรวงพระปิยมหาราชรัชกาลที่ 5 เวลา 19 นาฬิกา 39 นาที ถึง 23 นาฬิกา พิธีพุทธาภิเษกตะกรุดดินเผาปีที่ 5 และพระรอดดินเผาปีที่ 1 ติดต่อวัดดอนจั่น โทร 053 240 184 ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการคดีโลก คดีธรรม กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลก คดีธรรม ขอรำพันบรรยาย ความคิดเครื่องหมายแห่งสีทั้งสามงามถนัด ขาวคือบริสุทธิ์สีสวัสดิ์ หมายพระไตรรัตน์และธรรมะคุ้มจิตไทย แดงคือโลหิตเราใส ซึ่งยอมสละได้เพื่อรักษาชาติศาสนา น้ำเงินคือสีโสภา อันจอมประชาถ้าโปรดเป็นของส่วนองค์ จัดริ้วเข้าเป็นไตรรงค์ จึงเป็นสีธงที่รักแห่งเราชาวไทย ทหารอวตารนำไป ยงยุทธวิชัย วิชิตก็ชู เกียรติสยาม ประเทศไทยที่เจริญมั่นคงมาได้จนถึงทุกวันนี้ มิได้เกิดขึ้นจากความหวาดกลัวอย่างขลาดเขลา แต่บรรพบุรุษไทยของเราทุกยุคทุกสมัย ล้วนแต่มีความกล้าหาญและชาญฉลาด ปกป้องเอกราชสร้างชาติให้เกิดความมั่นคง โดยมีธงแห่งพระไตรรัตน์เป็นเครื่องนำชัย จึงเป็นที่มาที่ไปของรายการคดีโลกคดีธรรม กล้าคิดก็ต้องกล้าทำ อย่ากลัวถ้าทำความดี เร่งศึกษาปัญหาให้ทันท่วงที เมืองไทยจะพัฒนากว่านี้ รายการดีๆ คดีโลกคดีธรรม รายการดีๆ คดีโลกคดีธรรม